ខ្ញុំនិយាយអំពីរឿងទឹកធ្វើបាតកម្មមកខ្ញុំចង់បកស្រាយឲ្យបងប្អូនឲ្យភ្លឺភ្នែកតិចក្រុនផងប៉ុន្តែខ្ញុំព្យាយាមមកខ្ញុំព្យាយាមបញ្ចេញមតិអស់ពីសមត្ថភាពហើយដែលខ្ញុំអាចបញ្ចេញបានតែខ្ញៃបងអើយបាទជួយចែកម្លែកបងប្អូនជួយចែកម្លែកបាទជំរាបសួរបងប្អូនមុននឹងក្រោយបាទខ្ញុំសិគាមិនតាន់ទុំហ៎បងឆាំបាទក៏ថ្ងៃនេះក៏ខ្ញុំឲ្យតាដល់រដូវផ្ការីកហ្នឹងបាទរដូវផ្ការីកហ្នឹងគឺខ្ញុំក៏បាទហើយក្នុងរាត្រីនេះខ្ញុំនិយាយអំពីការចូលរួមធ្វើបាតកម្មបងប្អូនបាទខ្ញុំចង់បកស្រាយឲ្យច្បាស់ពួកអស់គ្នាឲ្យបានយល់បាទខ្ញុំនិយាយអំពីការចូលរួមធ្វើបាតកម្មបាទចំពោះខ្មែរសញ្ជាតិអាមេរិកកាំងបាទក៏មកបងប្អូនទម្លាក់កំហុសទៅណាបណាបាទនេះខ្ញុំពួកខ្ញុំជាមនុស្សឯកជនទេអញ្ចឹងខ្ញុំចង់និយាយឲ្យច្បាស់ខ្ញុំសួរពូកសលខ្ញុំអាឡឺជីពូកសលអើយអាឡឺជីខ្ញុំលើកផ្ការីកហ្នឹងបាទហើយក៏សូមជំរាបសួរហើយជូនពរម៉ាត់ដេថ្ងៃស្អែកហ្នឹងបាទសូមឲ្យមេដាទាំងអស់គ្នាបាទឲ្យមានសុខភាពល្អបាទពីខ្ញុំសុខាបាទខ្ញុំសុខាអញ្ចឹងសូមជូនពរ Happy Mother Day បាទមេដាបេដាទាំងអស់ទាំងម្ដាយខ្ញុំម្ដាយគេបាទបងប្អូនស្រីបងប្អូនប្រុសក៏ដោយឲ្យតែមានកូនបាទ Happy Mother Day ទាំងអស់គ្នាបាទបាទណាជម្រាបសួរទាំងអស់គ្នាបាទអក្នុងរាត្រីនេះខ្ញុំសូមចូលមកក្នុងការចូលរួមធ្វើបាតកម្មបងប្អូនបាទចូលរួមធ្វើបាតកម្មហ្នឹងគឺចង់បកស្រាយឲ្យបងប្អូនបានយល់ឲ្យច្បាស់ពីអត្ថន័យចូលរួមធ្វើបាតកម្មប្រឆាំងលោកហ៊ុនសែនបាទព្រោះគណៈបព្វជិជនហ្នឹងចេះតលៀបពណ៌មកលើគណៈបកសង្គ្រោះជាតិបាទអញ្ចឹងខ្ញុំចង់ជម្រាបពលរដ្ឋខ្ញុំសូមផ្ដាំផ្ញើคลิปនេះទៅឲ្យលោកហ៊ុនសែនផ្ទាល់ហ្មងបាទទៅឲ្យលោកហ៊ុនសែនទៅឲ្យអស់លោកគណៈបព្វជិជននៅសហរដ្ឋអាមេរិកហ្នឹងឬនៅប្រទេសនានាហ្នឹងបាទខ្មែរសញ្ជាតិអាមេរិកកាំងមានសិទ្ធិចូលរួមធ្វើបាតកម្មទាំងអស់គ្នាមិនមែនយកគណៈបកសង្គ្រោះជាតិហ្នឹងយកមកធ្វើបាតកម្មទេបាទចង់ជម្រាបទៅលោកហ៊ុនសែនឲ្យច្បាស់លាស់ថាខ្មែរសញ្ជាតិអាមេរិកកាំងដែលអ្នកដែលគេមានឧត្តមគតិមនសិការស្នេហាជាតិហ្នឹងគេគៀងគងគ្នាមិនថាបណាទេជាមួយអង្គការ NGO ណាក៏ដោយបាទចូលរួមធ្វើបាតកម្មដោយសារលោកហ៊ុនសែនជាប្រធានអេស៊ានបាទមកជួបលោកជូបៃដិននៅថ្ងៃទី12ខែ5ខាងមុខនេះអញ្ចឹងអញ្ចឹងខ្ញុំចង់ជម្រាបឲ្យអស់លោកមួយចំនួនកំពុងតែលៀបពណ៌នេះឲ្យបានយល់ច្បាស់ថាការចូលរួមធ្វើបាតកម្មនេះមិនមែនតែខ្មែរម្នាក់ឯងទេបាទវាមានជនជាតិភូមាមានជនជាតិថៃវាមានអង្គការ NGO ក្រៅប្រទេសនឹងជាច្រើនដែលចូលរួមទៅធ្វើបាតកម្មនៅសេចក្តីវិមានខែ5ថ្ងៃទី12នឹងឯងអញ្ចឹងមិនមែនតួអង្គគណៈបកសង្គ្រោះជាតិនឹងដឹកនាំធ្វើគណៈធ្វើបាតកម្មនេះជាមតិរួមសង្គមស៊ីវិលបាទចង់ប្រាប់ឲ្យបងប្អូនណាយើងទាំងអស់គ្នាបាទដែលយើងឃើញប្រទេសកម្ពុជានឹងអត់គោរពសិទ្ធិមនុស្សអត់គោរពលទ្ធិសញ្ញាទីក្រុងប៉ារីសក្នុងរយៈកាលកន្លងមកហើយអញ្ចឹងឱកាសល្អដែលលោកហ៊ុនសែនបានអញ្ជើញមកសហរដ្ឋអាមេរិកនេះត្រង់នេះហើយដែលយើងជាពលរដ្ឋខ្មែរអាមេរិកមិនមែនឈរនៅក្រោមគណៈបកណានោះដែលពួកគាត់ចូលរួមទាំងអស់គ្នាហ្នឹងបាទដើម្បីប្រឆាំងលោកហ៊ុនសែនឲ្យលោកហ៊ុនសែននឹងគោរពសិទ្ធិមនុស្សបាទឲ្យលោកហ៊ុនសែននឹងគោរពសិទ្ធិមនុស្សបាទហើយកុំភ្លេចអសោះទីក្រុងប៉ារីសកុំក្បត់ពាក្យសន្យាអ្វីដែលទីក្រុងប៉ារីសនឹងដែលលោកហ៊ុនសែនបានចុះហត្ថលេខីនឹងបាទសូមឲ្យគោរពបាទអញ្ចឹងហើយមិនមែនគណៈបកសង្គ្រោះជាតិទេតែគៀងគងមនុស្សគៀងគងមនុស្សតែធ្វើបាតកម្មនឹងគឺឆន្ទៈរបស់ខ្មែរជាជាតិអាមេរិកកាំងគ្រប់ទាំងអស់ទាំងមិត្តភ័ក្តិរបស់ខ្ញុំទោះបីគេមិនគណៈបកក៏ដោយក៏គេត្រូវតែចូលរួមព្រោះវាជាឱកាសល្អអញ្ចឹងខ្ញុំតែងតែប្រាប់បងប្អូនថាឱកាសល្អឲ្យគួរតែបងប្អូនសម្រេចឬដកពេលវេលាណាខ្លះបរិច្ចាគខ្លួនឯងដើម្បីចូលរួមធ្វើបាតកម្មនេះចង់បង្ហាញឲ្យឃើញការពិតតើប្រជាពលរដ្ឋខ្មែរនៅសហរដ្ឋអាមេរិកនឹងមានចំនួនមនុស្សច្រើនតិចដែលចូលរួមប្រឆាំងលោកហ៊ុនសែនវាខុសពីគណៈបកប្រជាជនបាទគណៈបកប្រជាជនគេជួលមនុស្សមកពីស្រុកខ្មែរដើម្បីមកបន្លំជាមួយយើងផងដើម្បីតាមដានយើងបាទអញ្ចឹងយើងយកទៅនេះជាឆន្ទៈរបស់យើងជាឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរអាមេរិកជាមួយអង្គការក្រៅរដ្ឋាភិបាលប្រទេសគេផ្សេងផ្សេងហ្នឹងដែលគេចូលរួមប្រឆាំងជាមួយនឹងយើងអញ្ចឹងបានន័យថាក្នុងខែ5ថ្ងៃទី12នេះមនុស្សចូលរួមប្រឆាំងលោកហ៊ុនសែនច្រើនអញ្ចឹងបាទខ្ញុំសូមប្រាប់ទៅអ្នកគាំទ្រគណៈបកប្រជាជននៅអាមេរិកបើយល់ល្អសូមកុំអញ្ជើញទៅអីប្រយ័ត្នអាម៉ាស់
บาปยัดอามาการนักกีทอดรูปบ้านกีบังคอหายกีหนึ่งบ่อระหักกีบองโอนบ่าจังจมคือมันจังไอ้ขมายอเมริกันดูคณีเตวิมีนเพียบอามาบ่าตุบไปยิงในอเมริกันดูคณีก็ได้บ่ายิงกรุ๊ปช่างเตะระบอยยิงพ่อบ่ายิงกู้เอาเนี่ยในเตยนี่บ่าเตยนี่สัตว์จะพูดเนี่ยมีนอดามเตะกึศอัมพีชีตบ่ามันแม่นแต่คณะปะสังครูชีตได้นะสมบัญชีบ่ามันแม่นคณะปะสังครูชีตนั่งเกบัญชีตาแต่เธอปะตะการนั่งเต้ my godยี่เฉินก็ออกเฉินมาคงยี่มาเทิงยี่ปรุสัตว์เทิงปฏิกรรมมาให้เข้มปราบว่าท่าทำไมถึงออกเนียนในสหรัฐอเมริกาบ้างกูแต่เติร์นเอาไว้ได้เติร์นบ้านยิ่งโจรวมเติร์นบ้างปฏิชีตนี่คือปฏิชีตบอกยืนถึงออกเนียนมายืนกับอาจารย์โฆษณาบอกคณะปัจจัยจุนกับปุ่งแต่โฆษณาถ้าคณะปัจสังกุจิตกับปุ่งแต่ใบบัตรเนียนออกมีเนียนาเติร์นเธอปฏิกรรมเตะทรงนำพญาตุลคุณแซนท่าไงนั่งลูกคุณแฟนบอกก็จีอาม่าไอ้บ่าอาม่าทอมนะซาไอ้ทำไมแต่กีสระลังหรือที่ไปเชียร์ทับไตทำไมสไลนิยมทำไมกรุ๊ปสถาบันบันถึงอ๋อบ่าจะบุกรวมจิ๋มมวยองค์การเอ็นจีโอมาจำนวนแต่กีสระลังหรือที่ไปเชียร์ทับไตนั้นจะโจรวมเทปปฏิกรรมในตัวมุกสิกตะเมียนดับไม่ไปช่างลูกคุณแฟนดับวัดเมียนบอกลูกคุณแฟนในสารอดอเมริกหนึ่งเป็นนั่งลูกคุณแฟนเมียนกาอาม่าทอมหม่อมพอดบ่าจังบองโอนแต่โจรวมความตัวกันนะปะไปเชียร์จุนบ่ากวนนะกลมตังไอ้บ่าเขียนประไปค่ะออกลูกนาแต่เตอมันได้สังกุมกิดดักเนี้ยเงี้ยเกี่ยสำนักทอดรุกออกลูกถึงออกบ่าบ่าทอดรุกออกลูกถึงออกประมิ่งกับเขียนมาจูบปุ๊กขณะปะจีจุนได้บ่าเขียนมาจูบปุ๊กขณะปะจีจุนได้มาตีกรองโลนั่งชมยีปะตัดเส้นอังกระเด็คนใส่ติดบ่าเป็นเด็กชมจ่อจักสังหนึ่งชมปุ๊กนั่งวิอัดนั่งถักชมจำมุกปุ๊กวิ่งปุ๊กชมกับวิ่งมาปุ๊กอาหุ่นมันนายมาชมทอดรุกปุ๊กวิ่งออกไปชมเคยชมสังไซชมสลักตูสับบอกชมเบอร์ชมเพียบแต่โอนจุกเนี่ยนาดีซีบ่าชมปรับตรองจังชมนั่งถักโอนไอ้มาเธอนี่มาโจรวมนี่ดับใบกาเปียลูกคนแซนมาปล้อมครัวชมมวยปุ๊กชมปาตะการบ่าชมปรับตรองชมท่าชมช่วยโอนไอ้นาดีซีบ่าจังบันในท่ากิสวากุมเนี่ยครับบอกจุกเนี่ยนาดีซีอย่างนี้ชมในยี่กาเปิดไม่นั่งบ่าเมาพายเชียดอกหนึ่งชมโจจะสั่งเขียงมันสัวเก้ท่าเมาคณีประมาณนี้ก็ทำเมาชราอ่อนบ่าท่าไอ้เต้ศึกษาไอ้พี่ประบอกขณะปฏิจจุนมีศึกจังโจสหรัฐอเมริกาตัวลูกคนแสนแต่จมพุกไม้ในอเมริกานี้มีศึกโจรวมประช่างในปฏิกรรมเอาไว้ได้ลูกคนแสนดาวมันจะตื้อบ่าเอาไว้ได้ลูกคนแสนกับพุกดาวมันจะชื่อฮะไว้ได้พุกยืงในสหรัฐอเมริกานี้บ่าเอาไว้ได้พุกยืงในสหรัฐอเมริกานี้เหมือนเม้นชุบในกราวชัดประบอกขณะปนาเต้ปันแต้โจรวมนี่คือดำไปบางห้างค่ะปฏิคมายคมายในสหรัฐอเมริกานี่บ่าบองสิท้าบองท้าไอ้ขมักชมพ่อบอกมีอาการล้อมาช่วยยีคลาผัวยมชื่อก็บองสิท้าเนี่ยไอ้ดีแควมายมบ่าจังยึดขมายสหรัฐอเมริกาเด็กเกมันนึกเขาขณะปะสังครุจิตนั่งเกเตอร์แต่โจรวมพวกที่สลังมีตะพุ่มระบอกเกได้มันเหม็นออกลูกคณะปัจจุบันจำนายทัพพิการรับแซนดอลล่าออกลูกคณะปัจจุบันนะบ่ายโยลุยอย่างออกนั่งตกจุยไปยืมพวกรักใครก็วิสเบียบประสาเชี่ยบ่ายโยลุยมาติงตะเจ็ดขมายนะแบบนี้เอาไปเนี่ยใบโรยล่ะพิการนัดดาเอาชีลานบ่าเอาไปเนี่ยใบโรยล่ะให้เอาจูเลหุ่นไทยลอยเดทเจ็ดบ่าเฮ้ยมาปนจังบองสิท้าไอ้มักยมมักยมบ่าดอกจังเต้ยืดจังขยมกาเทลายบอกบองสิท้าขยมไอบองโจแล้วบองไอสัตว์เต้บ่าจังยืนจิตขมายปวดรอดอเมริกันนั้นโจรวมถือปฏิกรรมนี้จิตซามุยสำคัญดับไปดักเตือนสมาในกุลขมายถึงออกเหนือจมนอนกราวนี่ออกปีมาจมนอนเติมมาจมนอนปุ้ยยืนเลยแต่ไปช่างระบบปฏิการนุตราแต่ยืนยืนกาพลักดูระบบปฏิการหนึ่งปุ้ยยืนมันช่างขึ้นแบบเต้ระบบยืนอ๋อในกล่าวอาณาในกลุ่มระบบยุนให้หนึ่งเจนตัวไงอาณาคุณยังคลายใจกล่าวเวียนลีเยอะบ่าผู้ยังจะสับชนามจีงยังอ่านลีกรรมจีกรรมชั่วกรรมจีกระดาลุได้เกี่ยงปุงได้เกี่ยงปุงโจมารู้ในยืนบองสิทานยมไอ้บองไหมอ๋อเคยบองเลยบองชลาอีมั้งบองคลิกโอเคตั้งบองโจมาจำมาเพลย์อ๋อ
บอกดักมาแบบดองติดยมตายจียิ้มไม่ก็วิมันเอาไว้โจจมูกยมบอกยมเอ็กซ์ไปตาย้อมเอ็กซ์บอกไว้บอกวิมันเอายมนั่งไอ้บอกไอ้ซ้อมาดังไม่เกี่ยไปที่เก็บบล็อกมาไอ้บอกที่ไปเก็บบล็อกมาไอ้เอาโจจมูกยมซ้อมาเช็คชาวบ้านผมเปลี่ยนนิ้วไอ้บอกผมไปเชียร์ปลาขมายใจสิจิตอเมริกันนะมาคลิปมุนบงบ่าในชิมจังจิมรีบจานเจคลิปมุนบงนักยมอัดเงี้ยในยี่อมปีปัตเต้ยื่นจีปลาขมายสิจิตอเมริกันได้ยื่นรวมตุ๊กเวทเนียร์ซาหรือบอกกลุ่มมันนี่นั่งยื่นค่ะโสมไอ้บอกผมเหมือนท่าข้างปักข้างกิมสุดขาข้างไอ้ดอมซอมแหลกซีโสมไอ้โจรูมาเถื่อปลาตะการถึงออกเนี่ยไว้ได้บอกผมไอ้โจรูบ้านยมจังไปเจียนจังอาไว้แต่บางคนอาจจะรวมบานฉันเตียงสกามาจนตั้งเชียร์ปวดรัดแบกเกมมันควบคุมกันนะปักหางนักกินมีนซึ่งโจรวมยึดบ้านซึ่งสไลพิมาเกโจรวมต่างออกนี่ตั้งดับไปมันเจงมาเตะประเชียร์ปวดรัดทำไมอะไรกันจังเคยไปวัดแต่มีนระบาดลูกคนแสนในสิตาอุ้มมีนนั้นดับไปบังหายอันรักยึดถ้าประเชียร์ปวดรัดทำไมจะทำปัญหาได้โจมาเธอมาหาปฏิกรรมนั้นประชังลูกคนแสนได้เธอไอ้ลูกคนแสนอ่ะมาจิตติบพอดเนี่ยในสัปดาห์คราวนี้จังวิมันเมียนตะขมายหมอมุกเตวิมีนประเทศไทยวิมีนประเทศพม่าวิมีนองค์การกระทำองค์การเอ็นจีโอกระทำบ้านนั่งเกย์มาโจรวมจะมุ้ยนั่งไปเชียร์ปวดขมายยืนนั่งได้แต่เกย์จังเอาลูกคนใส่นั่งกระรุบซึ่งมนุษย์บ่าจังมันเชี่ยวปั้นนั่งผัวไอ้คณะปะพิจิตรนะจ๊ะแต่เลี้ยปัวคณะปะสังครูจีดจุนการเลี้ยปัวคณะปะสังครูจีดนั่งทางคณะปะสังครูจีดนั่งเกียงโกงมนุษย์นั่งเธอปาตกรรมมันแมนเทนะบ่ผมนี่ชันเตี้ยระบบประเจียประทำไมตู้เติ้งแต่แกโจรวมเธอปฏิกรรมแบบช่างอาวัตมีนระบบลูกคนแสนไงตีดับปีไงตีดับปีขายปลามขังมุกเรียบอ่ะช่างเข้มตาสมสวากุมถึงออกนี่มันทักทำไมทางนาเต้ดับไปบางห้างกันทำไมในกลางสลบนี่ฮะเปย์เรียมดอนละทำไมอดใบบักนี่เต้ทวายบ่ายืนขึ้นทำไมใบบักนี่แม่นกว่าทำไมมันใบบักนี่ได้ปูมันเนี้ยมันเนี้ยจุนกาการในยีสไลแบบใบโดยหักไปโดยหยิบไปแต่ดอกโกดายยังทะลายจมน้อยมวยร่วมนำไปช่วยซอยสร้องปฏิกิริยาบ่อยยื่นมาจังไปเยี่ยจังไปเชี่ยบ่อโอนแจ้งมาจังเอสระจุนนโยบายมวยจมนวลมาเอสระจุนนโยบายมวยจมนวลโลกไปเทินนโยบายยุ่ยๆนู่นมาสมบัติเจ็ดอิตาลีอย่างสองข้างมาสมบัติเจ็ดอิตาลีอย่างสองข้างบาสันจีโลกมีนออกกาสมไปโลกข้างหน้าก็ได้บาสนิคมในยิ่งคือโจรวมมาโจรวมมาโจรวมถึงออกนี่มาให้คิมสมปราติดนะชมุกยมมาปวดชมุกยมมาสกีลเหมือนตอนตุ้มนั่งในยีกาเป็ดยมกระปุ้งแต่ลายคางเขียวลายบ้านแต่ไปโจขนมเตี้ยยมลายบ้านปวดยมปลาตูสัตว์ทำไมมวยเตี้ยจังยมเธออากาศเตะยมปลุยบารมยมปุ้งตายถือดักโจดักขนมตูสัตว์ทำไมหนึ่งหากยมส่งประทักยมในยีกาเป็ดออกลูกนาตื้อออกลูกนามันตื้อขยมนั่งในยีนาเป็นหนึ่งให้จำนวนมันนึกตื้อเบียบบัดขยมนั่งในยีกาเปิดไอ้ปะหาชนนั่งบานเขินจังบานนั่งได้ชมขยมสระกี้ลมันตอนต้มคือขยมในยีกาเปิดจังบานสนิทขยมในยีส่งออกลูกกรรมการนะบ่าวันนี้ยมโยกาเปิดยมมาในยีไอ้เขินบ่าในไทยปฏิกรรมหนึ่งจังส่งประทับออกลูกแบบบานในสหรัฐอเมริกายูไอ้บ่าออกลูกตุ่มนางเรียบบ่าทางลูกกิมสคาก็ได้ทางไอ้ดอมซัมเมซี่ก็ได้บ่าโซเมตาโจร่วมบ่าโปรเจกต์ปรับทำไมเด็กเกสรลั่นเล็กที่ไปเชียร์ทัพไทยนี่ฮะเกมมันเมนเธอร์ดำไปไปกี่เธอดำไปเตรียมตีไอ้ลูกคนสั้นกรุบเสร็จมนุษย์บ่าไอ้ลูกคนสั้นกรุบเสร็จมนุษย์ก็โดนจ้องไอ้ลูกคนสั้นนั้นเงี้ยมาเร่มาจ่อจ้าจมูกไอ้อดอมทำแรซี่กันนะปัสสังครูเชียร์วิ่งบ่าบอกคือโอเคตั้งโอเคตั้งโจแล้วบอกบอกสิท้าคลิกโอเคตั้งบอกโจแล้วยอมมาปรูไอ้บอกหายไปกบ่ะจังสมเปียวเนี่ยไอ้บอลปูนทำไมบ่ะยืนในซอแต่ไม่ไงดีเตะบ่ะกาเทือดดมนาบ่ะจมเรียบสู้บอลจมเรียบสู้จมเรียบสู้จมเรียบสู้จมทางบอลที่จะบอลยุบใช่ไหมบ่ะจังไอ้บอลโจรู้ไม่ใจหมัดเตะได้จังจมพวกยมจังสู้บอลแต่บอลโจรู้เธอปฏิกรรมเตะขนมซาบดาทางกราวอีกบ้ายมโจรู้แต่ชมส้มพนันตอนเนี่ยแต่คอนโทรลก็นั่นยุโรปมันเตะเจ้าเนาะยมส้มก็พนันใช่นักขังยืนนักขังไปเชียร์ธรรมตายนี่ยืนเหมือนแมนกับนั่งลุกงุบงูนั่งบุกโกนาเตยืนเช่นเนี้ยได้สลายไปเชียร์ธรรมตายรู้นักสอบไปเชียร์ธรรมตายจ้องเอาไปเชียร์บรอดแคสต์ก็รุกจิตในสไลพิบปิดประกอบให้ยมสู่บอมโอนเด็ดคอมโทรลมนุษย์บอดจิตด้วยอาแซงจมมันด้วยทายยืนเหมือนแมนตาประกาศได้ฮุนแซงกันกับสกมาแซสทรัมในบ่อหายยืนเอายืนเคยอย่างไม่คลาดบอมโอนคู่แต่ยัวไฮนะ
ในยุคจีขมายยุคคลายปมพดนกาบัดบองตึกใดโดยทราบว่าตะเมียนยูนเอาก็คึกกระไครปิงซอกขมายกระดาบึกเหมือนข้อปิดขมายกรอมเต้ให้บองโอนสุธาให้ไอ้บันเจกนะปะปะเชียชนในเปลือกกลายมาเลยฮะในวิวปานอ่างทำมาช่วยลมดอกขมายอดทดปีวิวปีเคียนเนี่ยอ่าแล้วยังสูทาแฮไอ้บัญชีกันนะปะนี่เบียดกรายนะตามระยะฮุนแซนที่ยุโรปมันใจชาวเนี่ยเข้มส้มจุ่มเรียบนะเบอร์บอมโอนเวียนเชี่ยมจัวจิกขมายหม่อมมัดอ้อมบ่อนเต็กนครครูนบอมโอนยุสันได้เข้มตะกึดนะกาคิดไปมันบอกชนอตรำเตอร์นี่บ่องหายเอาประปูรขมายนะจนเชียร์ขมายปิ้งปิ้งไปพบโลกยุลเคยถามบกคนมาในนี้การเจนมาปีการเปลี่ยนเปลี่ยนปกจะจัดสมบูรณ์รบเนี่ยพวกก็ยวนนะเกยโยมาโจมาสักมาให้ดับเป็นอาบานเกยใจอำนาจออยากเก่าบมเปิลเลยบกคนนี่นะระบอบนี่กลายเนี่ยสักแค่กิมิ้นบ๊อบไปหายเกยกิมิ้นรึกิมิ้นรึกโกเกยพวกเกยมีบมน้องกระดับยอสักมาเยอะให้บ่ยืนจิกขมาบอมโอนมันแม้ถ้ามันดังนะกรณ์ตาฮุนไซมันคิดเป็นมันตัวกาบอชนอตรมเรายื่นยุ่งเลยยื่นยุ่งแล้วถ้าบ่ยื่นจิตขมายยื่นในทัวร์อินชงตะการ์ดเนี่ยขณะปะมวยระบอบมวยการกัดแซ่สับชนามหายทัวร์ไอ้คลาบ้านยมพูปจีบรอดขมายยมสัวเมื่อทัวร์ไอ้คลาบ้านฮะสถิตสัญญาปารีเกย์ผมเปะไอ้ขมายนะผมเปะนกกาบอชนอตรมเต๋าผมเปะนกเมียนสัตว์สไรเพียบตรมเต๋าแต่บัตรถวยดอยซานันหน้าปอมโอมเหมือนมันดังนะเราสากนักปะได้ยวนประคำยวนประกอบนี่ให้ชมยิ่งเยอะเอาจำแต่เจ้านะเรายังสู้ทายยังจิตขมายกรมแต่เพียบปิดประกอบรบอาหุนแซนในเวียดติดเป็นกรมการบอชรอดปอมองตะตัวมนุษย์ช่างไหนฮะสกได้ไปชี้ทับไตปิดประกอบเดี๋ยวมันอายตะตัวมนุษย์ปฏิการระเบียบหนึ่งตีให้ได้บรรยมทานจังประยังเชื่อมการมอเชื่อมมนุษย์ยังมีสัตว์โดยขี้เหนียวยังมีสัตว์โดยขี้เหนียวแต่มาแน่นี่มันพร้อมออยสัตว์บอกขมายบีมีนบ๊อบประหารพี่ยังบีมีนบ๊อบประหารพี่จังมันช่างมันจมเรียบนะขนมส่งกลุ่มเฟซบุ๊กแต่ช่วงในยีจีซาเทือนนะพยาซาจูนปุชีปุรักมาปิ้งปิพบโลกช่วงท่ากันนะปะปุชีจูนกันนะปะได้บังคับมองการเชื่อมเตือนจัดสมบูรณ์นี่ได้เกี่ยวก็ได้เกี่ยวกลางมันพร้อมออยขมายรู้ปีกำนับได้เกี่ยวช่วงจมเรียบหายติดจ่อกู้จีการเรียบจอมการจะเรียบจอมได้ยุ่นแบบเบอร์เคยบอสเซนจิคมินวัตเตมินคณะปะนามวยระบอบนามวยได้บำราประโยชน์เก๋เนี่ยโชว์จึงเราสก๊อตไม้อันนั้นให้เก๋มันพร้อมอ่อยรุ่ยปีรุ่ยมาได้พี่ได้เก๋เต้ปลุกกาเล็บกาบำนองโยตึกในขมายนั่งปีเลือดกรอมจมจมเรียบนะยังมันแม่ประกันปุ้ยซ่าไอ้เต้ให้เยอะก็มันแม่ประกันคณะปะนาไอ้เต้แต่คณะปะมวยนี่ได้กิกรายกิมีนบัพพะเฮกิได้กิกรายมันพร้อมออกขมายมีนสักสไรเพียบตามสถิตสัญญาปารีได้กิตมเราออยนู่ให้บอมโอนไอจิขมายบอมโอนผมแปะขมุมีเชื่อมชัวจิขมายสู้ครัวไอเสมอตามมาแน่นังการกัดแซ่สักชั้นเหมือนหูหายไปแต่ดังสู้ครัวไอเสมอตามมาแน่นี่มันเบาสั้นออกไปเชื่อมรถขมายมันหูหายแต่ดังเมียนบัพพะเฮกิโดยเชื่อมจุ่มเรียบหายมาลองหายมาลองเทียบกันนาปะนาได้บังการบ่าวโดยสาการเฉลียนเปลี่ยนชีกันนาปะนึกคือบ่มน้องเกจิชวนขมายครุบครองขมายลำใบบนจอบนาการเลยตึ๊บได้ระบอกยืนช่อมสมจมเรียบออยบอบโอนขมายโยมจังให้บอบโอนขมายครอมโตมนุษย์ได้สมบพลายจีดครูไหนบอบโอนสู้มืออติฮอนามวยได้มันทากันนาปะได้บ่มพลายจีดนึงอาฮุนซานเป็นบ่มพลายจีดขมายตั้งฟีสำลับเนี่ยชีวิตเชื่อชุดวิธีโลกแกมเลยนะให้การบ่มพลายกันนาปะคนสันไปแต่เกใจอำนาจเอาครูนใจอำนาจครูนใจบัสนาวใจเช่นยุโรปมันไตรเกใจอำนาจเอาครูนนึกเคยถากครูนนึงมารวบรวมจิตเกือบคนสุนไปน้อมขี้ก่อสร้างประเทศลอยซานเมียนสถิตสัญญาผมเป๊ะเอาท่ามาเทียบแต่ปุ่นี่เบื่อเมื่อเคยใส่เบื่อเมื่อเคยใส่อาปุ่นได้โจมาเฉลี่ยเปลี่ยนจีนเปลี่ยนพัดเฉลี่ยเปลี่ยนขมาชัดสุพรรณบุญนี่เบื่อเมื่อเคยใส่เบี้ยเมื่อเคยถ้าเบี้ยตั้งแต่มีนวัดแต่มีนปุ๊ดได้บำราประย้อยจุนหาน้อยเล็บตึกได้ขมายบอมโอนโยสันได้เข้มตะกึดอ่านนังให้บัญชีการสำลับขมายจะนอนอาโป๊ดการจำนวดก็สำลับขมายจะนอนหุ่นแสนเบี้ยมีนและคณะโดยเครียดโดยซาคิดตะกอบบัดมุกโดยรอบมุกเหมือนเคยทีบอมโอนโยสันได้เข้มตะกึดเต๋อนะเนี่ยน่าสำลับโลกแกนเลยเนี่ยน่าสำลับโลกชุดบัญชีเนี่ยน่าสำลับโลกชีบัญชีบอมโอนมือนั้นมันข้อขี้เนี่ยจะนอนอ่ะโปรเตสมันเอาจะขี้เนี่ย
หตุไอ้บานจะโปรยยืดจิตทำไมมันได้เคยมันได้ยุ่งแล้วไปตัดสีจมรังระบายุ่งเต้โปรยยุ่งจะมันจมเรียบบางโอนทำไมมาดองให้มาดองเทียดปีดำเกลรูปรวมเครียก็มันนี่อันดูจันปุ่นยุ่งปุ่นทำไมปุ่นเลี้ยวก็มันนี่น้อมเครียดเวสหรัฐอเมริกันโดยกึศทาสหรัฐอเมริกเกลยอชเนะนะเกลช่วยปุ่นมหาอำนาจโลกก็มันนี่จันให้นรุสีนั้นไว้ยอปุ่นโลกสลายจันปีอันดูจันแต่บอมโอนชมจมเรียบหายนะเป็นแต่สหรัฐอเมริกาลกเสร็จใจอันดูจันตายยุ่นมันจำใบไอ้เชลียนเปลี่ยนขมาชัดสมบูรณ์อาการเชลียนเปลี่ยนชัดสมบูรณ์นะให้แต่เมียนวัดเมียนพวกอาบมรายุ่นมาหดบนอสับไงเนี่ยชมจมเรียบให้ยื่นจะขมายื่นจองเคยประเทศยื่นบัตรโดยขมาขราวมาชมส้มจมเรียบออกจากบัตรแต่จอดยื่นจองเคยประเทศยื่นบัตรโดยขมาขราวมาฮะยื่นเหมือนเหมือนประกันพุทธศาสนาแต่การปิดวิธีการปิดในปุ่นนี่จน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 จำชัดเนี่ยยอดตึกในขมาขยมจุ่มเรียบบองโอนนะเปย์จะนอนอาปรางจ่ออันดูชัดยื่นบัตรขมากรองนะโยสันได้ขยมตึกกึศตายื่นบัตรขมากรองตึกครึ่งและขนาดระเบียบอย่างไรอ่าแล้วยื่นกึศท่าเปย์อาปรางจ่อยื่นบัตรขมากรองเปย์สหรัฐอเมริกจ่ออินวอลเมนต์กับเมียนเมียนวัตเมียนครึ่งอันดูชันอายุนึงเนี่ยวิเชียรพลอนยอขมากระดาเลยอัดเข้าเตะบองโอนพลอนกาพลอนโยตุได้คือกาครุกรองกาครุกรองดำไปบนช็อปโนแพนกาเล็ดตุได้ขมาให้ดับเป็นอาบบบบสันจะดึกโยสันได้ยิ่งตะกึนมาเป็นแต่เวียบบบบวิวมันจ้องครุกรองเบอร์เวียมันครุกรองขมาเธอไม่เป็นเล็ดตุได้ขมาบานอันจังหายบานจะเกยจังชนาวยังใจดมนายโอเคขนมมุกเงียรัฐาปิดบ่าวใจดมนายอ้อยอาแซนนั้นแต่เวียมันเหม็นจ้องบานจังเต้คือวิจองบานที่เซลิงบายครุบครองขมาเล็ดตึกในขมาอันนั้นให้บานชิกนาปะในเวียกรายบานชิกนาปะในเวียบรรทอดการสำลับเนี่ยเพื่อเชื่อทัพปไตยบานชิกนาปะในเวียตามสำลับขมาเนี่ยชินยมอันนั้นเชื่อระบายระบายเล็ดตึกในขมายังจะนั่นนี่ได้ยังเมื่อเคยต้องออกเนี่ยอันนั้นเข้มส้มจมเรียบนั่งฮานุภัยในไฮได้เธอเข้มรู้นักสารอเมริกสกอลนักรู้เชื่อประเทศทวีปไต้สกอลนักละบักได้เก่งพลอนตึกในยื่นปีกราวมาดอเลยอันนั้นให้บานเชื่อเข้มตัวมันบานนะจะตัวมันบานโดยสารในยุโรปมันไตรนี่มีขมิ้นกึศเอาไว้ต้องออกกราบปีกลางกลางแบบสำลักเชื่อไอพวกอันนั้นชื่อบ่มนองระบอกเก๋เอาเบียกลางจังดำใบเก๋บรรจบในแผ่นกามเล็ดตึกในยื่นเข้มส้มจมเรียบบ้าบอกชิมจังสู้บอกติสู้ทางนงปัจจุบันนี้ได้ราคาบางขนาดปัจจุบันนั้นได้ติดปลาติดลุยระบกเองนั้นหมดติ้งตะเข็บบอกเชียร์ปรักขมายเชียร์สิจิตอเมริกันอาจจะรวมความตัวกิจกรรมก่อจังท่านนะมองตาที่ยกทำการต้องมองปีหน้ามาโจรวมให้ขมายได้รุดเจ้าสันพิบมารุดในทางความดำเนินนวดมาติดเชียร์บอกรวมขมายได้รู้ในปฏิกรรมเชียร์สัตว์รถเจ้าสารพิษใบนอกนี่ตะกวนตัวขณะปัจจุบันตาปุ๊กกิมิ้นกุมนึกอย่างไม่ได้จุ่มปัวดำเตะระเบิดจ่อยบอกบอกสายจุนจีดขมายสิ่งจีดอเมริกันแต่บางโจสิ่งจีดอเมริกันท้ายใบจิตตะกวนตัวขณะปัจจุบันจุ่มการจีดเชื่อระเบิดประกาศแต่ยิงโจสิ่งจีดรัฐทอมมันนึกอยู่บอกอเมริกันจีมันเอายืมตะกวนตัวระเบิดประกาศนามุยเตให้ที่ขมายยืมเนี่ยในกราวติบานโจสิ่งจีดให้ใบเกียรเอาไอ้ขนาดปากจีจุนนั่งเกียงโกงมาดึงมาเธอไอ้ขมายนั่งสารอดอันเล็กใบบักเนียนไอ้ซาบีมาแบบพลายขมายสกเรศขมายนั่งในสารอดอันเล็กแต่มองยืดอย่างไม่ได้ถูกขมายแดงปุ่งรุ่นอันเล็กช่อมจมริบสร้างแต่จ่อเป็นดาวน์แซนน้อมยืนโจมอชเรียนเปลี่ยนขมายจัดสมบูรณ์นั่งนะบ่เยอะต่างออกเนียจิขมายยังตรติยลลอยซาระบอบนี่มีกรุบกรองยังสายสับฉน้ำนั่นนะกาบังโฮชูกาบังโฮอาณาในกุในกุมยูนโจสระขมายปุ่นนั่งไปคลายจิตขมายบล้อหอยหุ่นสายแต่น้อมประเจอยูนหมดเชลียนเปลี่ยนขมายหมอบเบาขมายทำเอารมดอกขมายนั่นนะยังสู้มือแต่มายึดรมดอกขมายเกิดเธอจะไอ้ยังกีครายมันอ้อยขมายเนี่ยดอกไตเจี๊ยบกันกัดส่งจะไงอันนั้นชื่อบ่มนองนั่นเลือกกุ๊กได้ยื่นจะขมาตัวติยลให้ปุ๊ดได้กองตรออาหุ่นสายเข้มอัดกึศทาจิตขมาเลยปุ๊ดเข้มกึศทาไปได้เวโจจะสมบูรณ์นั่นนะบินน้อมโยนโจประมาณเรียนเนี่ยในการสินเชื่อจิตขมาอาปุ๊ดนะครับไปตามบ่มราหุ่นสายตลอดนาก็ไปตามบ่มราได้ให้ได้บัญชีมือจังปุ๊ดบ่มราประโยชน์นอกซาเจลอยซาได้จุนเชื่อโยนได้คลายจิตขมาหนึ่งอาจจะให้บัญชีขมาสลายเตรียมตีสัตย์ไอ้ต้องอ้อปีนั่งปีเชื่อทับปไตยสัตย์เชื่อกรรมกรนากาเบลไอ้ต้องอ้อ
เบียบบ่กราบเบียบบ่กราบยืงเบียบบ่พลางยืงเบียบบ่ชี้ชวนยืงโดยซาขนมแต่ละไม่ถือเข้มในยืนจังนะขนมบ่น้องแต่เล็บตึกได้ประเทศมวยกิตรแต่เมียนเนี้ยเนี้ยได้บ่ราประโยชน์กี้ขึ้นจมเรียบบอมโอนขมานะบ่สนจิขมากันดาบบัดขนมจมน้องได้เยอะบ่าวพนัยเมื่อเคยต่างออกเมียนนั้นบ่โกลปีเนี้ยนะได้น้อมสตรีได้โดนตาระบายยืงมาพลอนตึกได้ยืงนะโดยยืงจังเบาเกี้ยนั่นคือบ่โกลที่มวยคือเสียนุอันนั้นคือเมื่อเคยจังเสียนุมันเข้าปีสไลค์ขมากรองเตะโดยซาแดนอ้อยผู้ยุนปราปราตึกในขมากรองดอกเกปราปราเกออดจังเกปจุนจุนเชียดเกเมาเกลบเลิกเกโยบัดขมากันดาวก็โดนขี่ได้ขมากันดาวเสียนุอ้อยจุนเชียดผู้อ้อยผู้อายุยุนกังเชิญนั่งเหยียกเกาหนังปราตึกในลมโฮจมัยนั่งนะช่วยเกปราและเกออดเกไวจมัยโลกสไรนั่งได้ยำริกเอเจนพีอันดูจันนั่งต่อไปช่วยเกตเกจังได้ยำบริจังหายนะเกซองสกุลเยอะเท่าไหร่เกมอวัยประหาเกมอชิชวนเยอะเกมอเพลียเชียนเปลี่ยนยังจัดสมบูรณ์เกบรรจุนันมาในกรมยุนไปสองขมายตาหลับไม่ในวิอัดข้อปิดขมายครองเตยมาโอนจิตยังหมัดไงคราวบ่เยอะเหมือนโยมบุกโกลหุ่นซานได้บำราประโยชน์ยุนเล็บตึกในขมายเชื่อมือเคยจังบอกยังมันโยบกโกนี่เจนเตตได้ขมากันดาวมาร้อยเพียร้อยชั่วบาทเจ็บบาทนะโปรเบียดดำน้าไปเติร์นนังไอปลุกสถาบันในมวยในมวยโกนเจ้านะโกนเจ้าได้เกย์นอมโชมาสอกขมาปุโฮปัวยุนกังเชิงได้ช่วยฮุนซานไว้มาจัดสมบูรณ์นั่งเกย์ทุ่มทอดอ่ะเฮ้ยเกย์กันสถาบันกตลากากรมปูเข้มจมเรียบนะสอบทายนี่ประเทศขมาขนมกันดับได้เกย์เฮ้ยนะโดยสามมนุษย์มันเนี่ยแต่ยืงลื้อโซต้องออกเนี่ยคนสายในยืงลื้อโซต้องออกเนี่ยนะแต่ครูนไอ้นักรามยุนแต่และคณะนามวยได้บอลโอนมือคนสายแต่จ้องบำราเจอเรือบำราพิยุนตั้งบ่เบื่อจ้องเรือบำราพิยุนวิอ้อนเบียนแต่กาบอชนอตรำเต้าคณะปะมาเชียร์ทับตายนี่กิโยสลบใจพิยุนมาหน่อยให้แต่เมื่อมันพร้อมเท่าอาจรวมมันพดนะตรำแต่เมียนกาบอชนอตรำเต้าว่าแค่ไอ้บัญชีเมื่อมันพร้อมเท่าพร้อมไปคอยรันตะพอลกาไหมก้าวไปมีนองการสภาชีวิตเป็นมดเป็นนิดมกาบอชนาตรำเต้าต่อไปเป็นนิดอบาคาชนเต้าขมายโยบิปัญหายโยนเฉลียนเพี้ยนบานเกตต่อสู้ไปปรุงแดนเกตจำรุ่นออยจาวโยนเฉลียนเพี้ยนนั่งใจดำไปออยขมายมีนปิจิตรปฏายเปิดประกาศมีนสัตว์สไลเปิดประกาศนะต่อไปจังหายเวียงใจเยื่อมีนกาบอชนาตรำเต้าเคยเกะแต่ขณะป่านในโยนประกาศโยนประกอบมาอากกอขมายจังทำไมไปก้าวไปนั่งคนแสนจังกินเลิกเอาในยุทวีจิรัตน์มาไตรกาจิตีปีนั่งขย่มเบอร์เคยบัดดอรับหน้าได้เกจิงจำจะชัดเกพลอนตึกได้ยืนสำลักชนเชียดยืนเบียดเต้าแต่เมียนวัดแต่เมียนคณิกเกนนกนงสระขมายดอกเปย์ยังใจเอาคนแสนโชว์เชิงมาสับไงตายหมดดอสับไงนี่บองเคยกับคนแสนเบียดกลายนั่งเบียดกลายเบียดมันได้เอาประเทศขมายนั่งมองทางประเชียดทับตายมาอ้อยหมอกขมายเวงเต้เข้มส้มจมเรียบบอกเคยบอกโกรประเทศขมายอ้อยบอกขมายเวงทั่วมาได้เกลียบจอมพลันตึกได้ยังบานทั่วมาได้เกลียบจอมประจุนจุนชิดเกอคลายตัวจิตขมายไงใครเกลือลุกเลือดยืนเทียบเกบอชนอตโยประเทศยืนตายยืนถวยอย่างไรอ่ะแล้วบอกโอนสู้ครูนายเถอะมั้ยขมายครอมนะกัมพูชีครอมสับไงในบ่มีการบอชนอตนะยุ่นเป็นเลือดขมายแต่หายยังสับไงยังจะขมายนอสหรัฐอเมริกในเนสไลน์ไปเชียร์ทัพปไตยนี่ยังเหมือนจ้องเอาระบอบมวยบ่มราบอระเต้หนอบอระเต้มาบันลำจะขมายเอายังนึงจะขมายคลายจะจุนจุดเพียเต้อันนั้นแหละขย่มบารอมนะให้บอมโอนได้สปอร์ตคอนโทรลฮุนแซดขย่มทากขย่มขมิ้นกาชงเอาเต้รู้ฮัดไปตักยมเวียนขาดชอลเป็นแต่ยวนโจมอจะสมบูรณ์นั่งนะยวนการสัญชีติขมายนั่งฉลอนนะฉลอนนะจันนิ่งเกย์จันนิ่งโดยซาไซโดยซาเมียนระบอบบุญบำราซาเกย์จุนชีติเกย์ตอนเชียงไฮอาเซียนเวียดนามนาทูนก็ความตรอได้พวกบอมโอนตรอยู่ละอาเด็กป่าพิชิตทับไตนั่งนะแต่ยืนจองบานนั่งนะกู้วินนอมนาคาต่อบานอมอนอมสัตว์ในสไลส์พิบปิดประกอบการอาญต่อบาญเตรียมเตียยังเตรียมเตียการอาเคยกิจจวนยืนเคยกิพลันตึกได้ยืนเคยกิสำลักเนี่ยเชี่ยในยมยืนโดยเชี่ยบเชี่ยโลกแกมไรยังสายอรอยุทธทอยแต่ระบอบนี่บังนอนระบอบเก๋คือตามสำลักขมายเนี่ยเชี่ยในยมตามสำลักขมายเนี่ยพิจิตรทัพไตนับไปบอกสำอาง
ยอประเทศนี้เอาเต้าขึ้นน้องกันดับได้หรือบอกเก้ขีมหนึ่งนี่จังหวัดจีขีมหนึ่งสกิลบารอมเรื่องนั่งไอยื่นสอบงานยื่นมาดอสหรัฐอเมริกสกอลนบอาไว้ตั้งปัจจัยทับตายพืชประกอบแต่ปัจจัยทับตายพืชประกอบมันได้มีนเตนสอบมาโดยสตาแต่ยื่นมีนห้อยยื่นใจอำนาจอ้อยปุ๊อาได้บอมพลายปัจจัยทับตายนี่อันนั้นแบบชมส้มจุ่มเรียบออนลงในความตัวบ้าจำสวยบอลไปชายได้จุ่มหัวท่าตามมูลไฮต์ไม่ได้กับปงรุ่นในสหรัฐอเมริกเนี่ยได้สกอลที่ปัจจัยทับตายพืชประกอบใบจิบุกอดน้องในตะความตัวลูกคนแสนโจรูมปาตกรรมช่างประช่างที่บุยพวกยื่นในยื่นเตอร์ไทยที่ดับปีนั่งดับใบตาผู้ก่อนไม่หมกน้องอย่างไม่เบิดสั้นเชียร์ปฏิกรรมเชียร์นั่งไปซ้ำพิษซ้ำเด็ดพิษเป็นก่อนให้ได้กับผู้ก่อนมันแต่ละสอกมาวิ่งตาขมาอ่ะเรื่องนี้การกิจทุกาความตัวนั่งไปดับใบอย่างไม่จำไอ้ดังไอ้ดังจำไอ้บอกบอกสายที่จะรักขมาในอ่ะเรื่องนี้ย่อมจำเรียบด้วยย่อมจำเรียบจังเนี่ยความตัวคนแสนนั่งคือสันตเชิงจีนเนี่ยได้โจมเอาจมวยปู่อาเจ้ายวนเฉลียนเปลี่ยนจัดสมบูรณ์จะเมื่อเคยจังจังบานหายบานเจียนในปู่นั่งเบิกกึศทานะบุกโกลนสายนี่เชี่ยสิกระไรสังคมนโยบายยวนเวียดตีนสระใหม่มันแท้แต่ไหนจะให้บอกบอกสมบัติสมบัติบอกสมบัติเชี่ยสายเนี่ยได้คล้องกัดกินเลี้ยงกันนักจุนพิครุนได้เนี่ยได้คล้องกัดกันกินเลี้ยงกันนักจุนพิครุนตามชีแดนได้บานมรุนเนอร์บริเตนบานโรซีเมียนบานใบจีปุกกัตความตัวกันนักจีจุนตาอดดอมจะเตะปุ๊บวัดก่อนยุ่งเคยอย่างไม่หรือไม่จ้องจมรุ่งประเทศคิดยื่นเอาเวียนละหักคดตะกร้ามานานในกลุ่มระบอบยุ่งยังเมื่อเคยจะแนะนำตัวเราการนะฉลองกัดนะตามรีพูจีดูพรมแดนไทยนั้นสกิลประโยชน์ปัญหาบุยนะมนุษย์ได้อัตมาเนี่ยโยมแบบมีกรุ๊ปสังคมนะส่งมนุษย์ได้สลายนะประโยชน์ครูนไอ้นะมันบ่มันจังเตะเหม็นเสียมปะหาประดูนั่งเป็นน้องเนี่ยกัดอะไรฤษีนั้นนะยูนเสียมนั้นก็ไว้รุมลุ่มองโกจะนอนนั่งเตยนะจุดเชิดมวยจุดเชิดมวยเนี่ยจุดเชิดมวยแต่ลูกครูน้อยบอร์เตยนั่งนั่งเบื่อมีนครุบตีกันไหลยังเชื่อจังได้สลายไปย้อยตอลนะกึศไปย้อยตอลแต่บอมโอนตระเตกโยลเคยด่าเนี่ยได้ลูกครูนเนี่ยได้สลายไปย้อยครูนมลาหายนี่นะเกมมันได้กึศไปย้อยร่วมเกมมันได้กึศไปย้อยเชียเตอันนั้นขยมขมิ้นกาชงเอาเตขยมเวียนมืดเพะนะขยมมืดเพะปีสารอดอเมริกที่รถนั่งระบบปล่อยปลดสับไงนั่งไงที่รู้นั่งแต่ขยมส้มจุ่มเรียบนะเป็ดเกลกลเกการลามการบานมาขายปีขายกิจองโยพญาสารอดอเมริกฮะคลายครูนสลายสันเดียบรถตัวรถนั่งระบบคนแสนดำเนียนก้อนจะเอาก้อนโยรถบริโภคในสหรัฐอเมริกาได้แจ้งด้วยสัตว์แต่ปู่ดำเนียนหลับไปแต่ปู่แต่ปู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 ่หลบบดนะแต่ถ้าเยื่อฉีกหมายเยื่อแต่ผมแปะครูนถ้าจะฉีกหมายยังต้องแต่โยธาเอาไว้เติมประโยชน์รวมเอาไว้เติมประโยชน์ชีพให้ยังสู้ท่าเตน่าได้ฉีกหมายมีครูท่าด้วยจันนนี้ไปอ่านเมียนเตนะจันนนี้ได้ยังเบาคนใดเคยนั่งนะยังตึกยังเคยสับงายยังเคยไงตานะระบอบมวยแต่กลายระบอบมวยแต่ตามสำลักทำไมเนี่ยชีวิตยมตาบ่มนองเกย์บ่มนองเกย์อยากคือบ่มนองเกย์ด้วยคุณยีจะคือบ่มนองเกย์ขึ้นมาไว้กราบพิจารณาตึกใดขมาเถอะอันนั้นบ้านยมยีให้อาการลุกคลุนสบายแต่เนี่ยมอริพูจีเบียนครบครองสังคมชีวิตเบียนต่างอ๋อให้ได้บางชนอันนั้นจะทอมชีดระบอบมนุษย์ได้สลายประโยชน์พิทอลมันกึศพิประโยชน์เนี่ยดับไตเนี่ยยศกระไรสักครู่นายแบบเมียนกรุ๊ปสังคมสกิลเชื่อมันได้สกอร์เทอร์เชื่อมันได้ชิงเอาเทอร์เพราะอ่านหนังเวจีจีตมจีทอมมันชีดระบอบมนุษย์การลุกคลุ้นการได้สลายประโยชน์พิทอลครูระบอบคลุ้นบำเพ็ญสกิลสักเนี่ยดับไตอ่านหนังเวเมียนหายยังเชื่อจังแต่เบียร์สำคัญบำเพ็ญได้ยืมบำเพ็ญช่วยยืมจิตมาได้ยืมฉลองกัดนาคาเวทเนียประมาณสายสับชนำปีสังเครียมช่วยตั้งปีอันดูจันมาให้นางอายุนเฉลียนเปลี่ยนมายืมจิตมายังตระแต่ยูไฮถ้าการชกการมายืมนะมันได้เวทเนียดูจันนนี่เตยังนะยังกึศมึงยังเวียนมึดเพะชรานะอัดซีอัดเคลียนหล่อหดต่อแต่สลับอัดเมียนไอตัวตัวตีนหล่อหดต่อแต่สลับแกยอดต้นสำลับต้นครัวซาโดยเขี่ยมจังเขี่ยมเมื่อเคยเขี่ยมตามดันเขี่ยมตามโรคทางน่าจะคิดตะกอสำลับทำไมฉะนั้นอ่ะพ่อน่าจะคิดตะกอสำลับทำไมฉะนั้นคนแสนเขี่ยมเคยและคณะโดยขี่
ลขณะเดนเนสลับคณะจะนอนนะปอดเนสลับคณะจะนอนนะคนแสนวิเชียร์คิดตะกอแต่มวยไม่เข้มจมเรียบจังวิเชียร์คิดตะกอบัดมุกเชียร์คอและมุกเชียร์คิดตะกอได้สำลับขมายเรียบจอมโยปอร์เตมอพลอนตึกใดยืนนะวิเชียร์มอปิกนาปะสับไงนี่ไงมันเข้มจมเรียบจังจะมองมองจังมีมาเต็มไม่สำหรับวิเชียร์ปวดขมายได้ปุ่งรู้นะสารอ่ะมันได้ปุ๊บกว่าถ้าอาจมีหลักที่โจรวมบางทางโจมารวมท่ามาโจรวมเธอมาหาปัดจำจมวยเจี๊ยบวรรคมาแต่เจี๊ยบจมวยสักเกแต่เจี๊ยบพวกกอดกู้แต่จมนายเปรี้ยวเลี้ยมาโจรวมไปบ้านเธอกับพอมอ๊อฟหรือมวยกับพวกกอดท่าไม่โดนกอดทัศนัยหาชีพนับเป็นกับหลักที่สักเนี่ยหอยมานอนให้ใครที่แบบพวกกอดคลาอัดจังโจรวมแต่บอกจังเปรี้ยวเนี่ยกอดนั่งมาโจรวมแบบมาได้แต่ไม่กอดนั่งเกิดกับปีเทียบแบบเกิดกับปีเทียบบอกล้วนเอาไว้แต่กอดท่าเธอตะบานขนมกับนักการชีวิตบอกกอดจงคราวให้ได้รู้ในเรื่องตึกในหลักที่ปีเทียบทั้งใจมาก็มอยกวาดสลายกราวอย่างไว้ในยืมมารู้นั่นเลยตึกในหลักที่เชียร์ทับตายยืมตลอดโจรวมเฉียบมวยขมายดอกตีชิดก็มอยถัดยืมก่อนดับบ้านทั้งสลังชิดนะขึ้นอัมพีชิดนะแต่ยืมอัมได้โจรวมไม่ซ้อยืมก่อนดับบ้านนี่ยิ่งจ่อเอาที่เชียร์ปวดขมายนั่นแบบเนี่ยกลางนั่งให้โจรวมบ้านยืมที่ยืมหอกมายืมเตอร์โจรวมบังคายแบบขนมชาติชีวิตบ่อยเยอะขนมมาชีวิตอย่างเขาเนี่ยคือยืมบ้านโจรวมบังคายตุ๊กที่ผมวัดสักนึกขนมบันไดสังคมขยมโดยขยมจมเรียบจังนะบอกยืมตามดานเอาการกายอำนาจบอกอาฮุนแซนนั่งกันนักปะได้ยืมประกอบยืมประกันบอกยืมตามดานว่าหลังอันเต้าบุคคลไอ้ดึกเชิงข้อพิการเด็กเชิงมานาในยีเต้คือการบ่มน้องพลอนตึกใดขมายอันนั้นมาร้อยพี่ร้อยไอ้นะไอ้บอกยืมจิตขมายยืมเต้าแต่โยธาบอกยืมสับไงนี่เหมือนดังท่าฮุนแซนจะเหมือนบอกชีวิตเชิงขมิ้นปีไอ้ประโยชน์ให้เชิงครุฑาบอกยืมจิตขมายการสลายชีพการสลายตึกได้นั้นจะกัดตับปะเกยระบอยังจะโกนขมาจะนอนนี่ยังจ้องและซาตึกได้นั้นเอาโกนขมาจะนอนกระไรนะไอ้ยังเนี่ยคลากโดยกีธาจะเบิกคลังไอ้เมาสอบขมาขยมสมจมริบบองเนี่ยเนี่ยต้องออกนี่เอาโยปัญหามวยนะบนเนี่ยเบิร์นเนี่ยมันสกอร์ข้อเตลเต้เนี่ยโยปัญหามวยตึกกึศบัดฮะมันสกอร์เอาไว้ข้อเอาไว้เตลเบิร์กร้อนแต่สู้ครูนไอ้เสมอนะក្នុងរបបអហ៊ុនសែននេះក្នុងរបបក្នុងការកាន់អំណាចរបស់អហ៊ុនសែននេះវាធ្វើអីខ្លះនេះក្រៅពីវាសម្លាប់ខ្មែរអ្នកជាតិយមខ្ញុំយល់ឲ្យចំអញ្ចឹងណាហើយក្រៅពីវាក្រាញមិនបោះការបោះឆ្នោតត្រឹមត្រូវហើយបងប្អូនទទួលបានណាហានាយករដ្ឋមន្ត្រីមួយដែលគិតពេះពីការបោះឆ្នោតសិតតែអាងតែខ្លួនផ្ដល់ជីវិតឲ្យខ្មែរណាវិវលពិឃាតផ្ដល់ជីវិតទី2ឲ្យខ្មែររួចពីវាពិឃាតចំណន់ពុយពតហើយចាំបងប្អូនមណៃសួរសួរអហ៊ុនសែនបើឯងមានគណិតជាអ្នកជួយខ្មែរឲ្យផុតពីវាលពិឃាតចរន្តហ៊ុនសែនហេតុអីក៏ឯងមិនក្រណិកាបោះឆ្នោតត្រឹមត្រូវឲ្យមិនហ៊ានព្រោះឯងត្រូវតែយល់ឯងជួយខ្មែរឲ្យផុតពីវាលពិឃាតខ្មែរបោះឆ្នោតឲ្យឯងហើយមិនក៏ឯងមិនហ៊ានការបោះឆ្នោតត្រឹមត្រូវឯងដើរបោកខ្មែរដល់ណាទៀតគេមិនសួរខ្លួនឯងទៅវិញមើលហាបើសិនជាអហ៊ុនសែននឹងណាថាវាមានបំណាច់ជួយខ្មែរឲ្យផុតពីវាលពិឃាតហើយសួរខ្លួនវាមើលបើឯងមានសកុនដល់ខ្មែរដល់ឋានៈប៉ុណ្ណេះហើយតើខ្មែរណាមួយដែលមិនបោះឆ្នោតឲ្យឯងយើងសួរខ្លួនវាមើលហេតុអីបានជាខ្លួនឯងគិតពេកមិនការបោះឆ្នោតព្រោះខ្លួនឯងប្រើល្បិចខ្ញុំជុំជម្រាបខ្លួនឯងជាមនុស្សដែលក្បត់ចិត្តពិតប្រកបខ្លួនឯងមិនមែនជាខ្មែរដែលស្នេហ៍ដែលស្រឡាញ់មកជួយខ្មែរឲ្យផុតពីវាលពិឃាតទេបើសិនជាខ្លួនឯងជួយខ្មែរឲ្យផុតពីវាលពិឃាតយើងសួរវាទៅវិញមើលហើយបានវាសម្រាប់អ្នកការពារសម្បត្តិធម្មជាតិខ្មែរជាបជាលោកឈុតវិធីអ្នកដែលជួយខ្មែរឲ្យផុតពីវាលពិឃាតតាមសម្រាប់ខ្មែរអ្នកជាតិនិយមអញ្ចឹងឯងហ៎ហាយើងសួរវាទៅវិញទៅមើលអញ្ចឹងបងប្អូននៅស្រុកខ្មែរណាមិនបាក់និយាយថាឲ្យពួកខ្ញុំចោះទៅខ្ញុំស្គាល់អស់លោកឯងហ្នឹងពួកអាឆ្លៀនពៀនឯងហ្នឹងចូលមកជាមួយស្រុកខ្មែរតាមអាសែនហ្នឹងហើយបានជាឯងគ្រប់ត្រួតអាសែននោះឲ្យក្រាញដើម្បីបនចប់នៅបំណងលិចទឹកដីខ្មែរយកសម្ដីខ្ញុំទៅគិតទៅវាអត់ខុសទេបើអាសែននឹងវាមានគំនិតជាខ្មែរបន្តិចវាត្រូវតែគិតបញ្ហាមួយបើសិនជាប្រទេសណាប្លន់កោះត្រល់របស់យើងណាវាជាខ្មែរវាឈឺចាប់ណាខ្ញុំប្រាប់ម៉ាត់ទេបើសិនជាអនិកជនណាពេញទឹកពេញដីខ្មែរដោយសំងាយណាបើវាជាខ្មែរណាវាទ្រាំមិនបានទេអស់លោកដែលជាយួនមកបន្លំជាខ្មែរគុំមិនបំផោខ្ញុំខ្ញុំមិនដែលខ្លាចអស់លោកទេខ្ញុំប្រាប់លោកឯងប្លន់ខ្មែរកណ្ដាលបានដោយសារល្បិចខ្ញុំជំរាបឲ្យត្រង់ចុះដោយសារល្បិចណាលោកឯងប្រើល្បិច
โดยอาซานจังและเบียประกาศทำเวียเนี่ยช่วยขมายเอาเวียปิคิดอรุยพอดปิเวียปิคิดโดยเข้มจะเรียมจังเนี่ยได้ช่วยขมายเอาพอดปิเวียปิคิดเรื่องไอ้กาบอชนาตรมตรอยมันเห็นเพราะไปยังช่วยแก้แก้บอชนาเราเยอะให้อันนั้นให้ไปเข้มจะเรียบในคณะปะปชีชนคณะปะยุนบกอบยุนบกาดนี่ได้วิเคราะห์ขนงและคณะแต่งงกุศลคือวิบมรานโยบายยุนพลันตึกในขมายอันนั้นเข้มยืนชอมเจ็ดนั่งบอกออกคุณบอกมีแนวดอมเสร็จแล้วอ่อนอ่อนดักเตือนชีพพลักทำไมเอาเพียงเล็กแบบจุ่มพวกกลบบดกลศิดาจุ่มนอนกราวแบบอักสุนเครื่องทาบอกองค์ทำไมได้กับปงรุ่นนักสารอดอเมริกันบาปเปอร์เซนเชียมีอากาศละอ้อคลื่นอากาศอาโจรวมเพิ่มมหาปัตกรรมนี้จิ้มมวยบอกองค์ทำไมยืงจิ้มมวยนั่งปฏิเสธเซนเซนเจตแต่มีลูกคนแซมจืดมอสารอดอเมริกันคือยืงมอกันแต่เช้ามีการแต่ละอ้อบาไฮการเพิ่มปัตกรรมนี้มันแม่กล่อมกนักปะนาเจ็บอ่ะอัดมีคราวกนักปะนาคือปีจีปรับทำไมแต่ก่อนมีเราดำกระเตะมันเนสกาสในหาจิตโจรูมรูมถึงออกนี่มาสมตุกจังกาเคยกาโจรูมถึงออกนักยมหนังสายตอนนั้นเป็นแบบสั้นยิ่งยมตะบานเป็นไงตุกไม่ชื่อยังนะเราคุณยมตะได้บอกยมสัญญาจะบุยบอกให้บอกเช่นยมหนังตะตีนุบะยมตะตีนุบะตัวไปยมบางลานง่ายแม่ยุบบานง่ายแม่ยุบง่ายกี่นั้นบักเกตเตอร์ยมเชิงวิทยาการมาเราเตะเมาไปจมูกกันละยมเกินมันยมเฉินตีเมาตีเมานั้นใครเมาบุญยมเพียบุญตะบุญจะใช้ใครมาจุบจุ่มเคลียร์เตะยมนั้นบานเชิงถึงมาจ่อเชิงมุนเมาพรำและไม่ทั่วดำนาเตอร์ชูเตอร์รัตนีวาสินแล้วในเข้มเฉลี่ยจังเนี่ยคลาเกียร์สับงานนั้นเกียร์ดังได้เนี่ยคลาเกทาโออาโปเนี่ยสลับขมายสัยจนาจะนอนชมสมจมเรียบบองโพนมามัดนะกาฟลอนตึกในเวตายแต่เมียนหลับใบจะนอนโพยโพดสักกาชาระกรรมยุนพิปิงสกขมายนะมีสลับขมายกาสัยองกานังอายุนเบียบกอบครูนสลับขมายจะนอนอาโปดนะดับเปียจะนอนอาหุ่นแสนก็ดูขี้ได้ยุนเบียบกอบขมายสำหรับจะนอนอาโปนั่งแบบพรุ่งแต่ดาอาโปเต้ดำใบกิมินไล่ทากิมอสังครูยืนให้ยังมือมายึดสังครูขมาสองไงจังไงมายุสังมายึดมายึดแต่ทาปูมอสังครูขมาตามประมันเนี่ยกาเปียตึกในขมากาเปียไปเชื่อขมาจังไงนะละมอมชกเบาขึ้นเลยนะยมปราบมัดปูอ้อลูกนั่งและพรุ่งจะนอนอาโปสำหรับขมาเชื่อมแต่ดาอาโปมันเข้าปีจะนอนอาแซนแต่ตาอาแซนเวียสหก้ายมชมจมเรียบบอมโอนขมาปิงตังสระขมาเบียข้ออาแซนเบียข้อปีอปอดอาปอดเบียอัดสหกาเตเบียตามประมาณยุนจารกรรมยุนปิงสระขมาจุงกาเบียสำลับเจ้าเบียปักขมาคือไอ้คละชมชมจมเรียบบอมมัดบอมโอนโยสันได้ชมตะกิดเบอร์สันชิกันนะปะยุนบักกาจุบกอบนิทามีนกุนตะเลขมาในสงครุขมาอพอดปีเบียบกิดบอมโอนเบียขมิ้นไอปีบาเตเนี่ยได้สังกรุขมาเหมือนเม้นเหมือนชิดด้วยสับงานในเตเนี่ยได้เมื่อบอกซองสังกรุขมาเจมินเหมือนเม้นบรรทอสำลักเชียร์ไปเชียร์ชุดบิทีเนี่ยกาพีพอลไปย่อเชียร์ขมาเตอันนั้นเหมือนเม้นเชียร์เนี่ยสังกรุขมาเตกู้เชียร์ละบักได้เกย์พลอนขมาครอมมาดูขี้ได้ขมาเลิกก็ดูขี้ได้ยื่นจีขมาอันนั้นนะยื่นจังละบักเกย์หล่อฮอลโดยซาสไอโดยซายื่นมือสตรีอัตรายื่นมือสตรีอัตชอมโดยเข้มท่าจังอาหุนแซนบะเวจิขมาเปิดประกอบเปเกเกโยสติสญาปารีนั้นกิจใจอำนาจเอาเวียนนึกวิรุมได้จมวยหุ่นสัมไปก่อสร้างสลอกหายแต่เข้มจมเรียบบองโพนมาดองหายมาดองเตี้ยตาขนงตะแผ่นการเล็บตึกได้ขมายบะสันจิยุนขมิ้นวัดตะมิ้นขณีเกได้บำราประย่อยเกขนงสลอกขมายเกก็โยสลอกขมายมันบานได้อันจังให้บานเจ้าแซนนั้นเวียกรานนะบะสันจิบะสันจิเรียบ้าอย่างก็มองยืงเออตุ้มบ่เมาจีงให้ใครไงเล็กยังเพียงกับโรงโครงการฟื้นไลน์เฟซบุ๊กที่ให้กับเพียงกับโรงท่าที่ดึงตะเมานี่ให้ใครจีบบอมสมรานั่นเป็นไงเล็กยังเราเยือกกรรมการเงียได้ถึงมหุบถึงอีกทั้งยี่ติดทักแต่ไม่กินโค้งจีบพวกเราขมาเดินรุ่นทารากำลังนั่งแต่ผูกคอมีหลักการละอ้ออาจูรวมทุ่มมหาปฏิกรรมออกเรียนนั่งยืงอาจูจุกจุมขณีบ่าหายจีรเดินการรีพองครับว่าหายบอกผลอัดคลิปเป็นเชิงแต่โจรมันออกเรียบมันชราการแต่ตัวสาวแบบคณะปัจจุบันเคจุนายลุยจะเอาไปเชื่อประหลัดขมายดูนันสารอันดิบนั่งแต่กอดบอดชันเตี้ยบอกกอดนั่งก็หนวดดอมเตี้ยบอก
ครูนไอ้ตั้งแต่ไม่จองบ้านทำกิจการบักกี้ใบโรยกันนะตะกี้เนี่ยสภากี้ไอ้ฟรีฉันไม่รู้จะเท่าที่พี่บ่ายืมมาเราสรุปอเมริกนี่ฮะลุยยืมจ่ายรอบแสนดอลลาร์ตั้งที่ยืมมาลุยในสหรัฐอเมริกายืมอาจจะเอาไว้บ้านบ้านออกเป็นแต่ผู้คนมันคู่นะกบฏอดอมกติกาบอกกวนนั่งโจเตอร์บอมราคือดอยมันดังครูนในสาจังบานมุกมอดปะปันท้ายยืนส่งคอมพลีท่าบนนักพิษในระบบยืนแต่ขนมตีนั่งปุยวนให้หนึ่งจันนั่งเกี่ยวกับจิตทำไมนั่งดูบองเมียนภาษาจังกิมีจมูกชานเลือดลุกลุยมาแต่ให้ปะกิจันตาออกกะกีปราหุ่นแซนออกตุ่มไหลตุ่มออกตุ่มไหลนั่งเกี่ยนั่งเลือดกับบาดสมยืนบาดเส้นที่ยืนปีจีพอรับทำไมยืนนั่งอันนี้สมบัติมันโจรวมจะมวยเนี่ยประชีพอัตตาอิเตะไก่กระห้อยยืนบัดมองปฏิยืนกรรมชีกระดาลังเรียนมันครบกรรมชีกระดาเลยประกรรมชีกระดาจริงเอาไว้ในบอมโอนรุ่นนันสารอดอันเรียบร้อยตัวใบยังมาในสมบัติพวกพิเนอร์เลือกล่างมาพิเนอร์เลือกล่างโจรวมถึงออกเนี่ยจะมวยเนี่ยประชีพอัตตาอิบัดจิขมายสิ่งที่ดำเนินการหนึ่งมาดำไปช่วยปฏิชีระบอกยืนเนื้อเอาไว้ตอนน้ำมุ้ยแต่ยังอาจช่วยบ้านมายืมเหมือนแม่โจรวมช่วยนั่งแบบในช่องบ้านนายครูนายนำไปเชิญที่สกมายที่เอาไว้แต่ยังเคยนั่งยืมแบบปิ้งเพื่อระเกะระบอกยืมที่ก็ระบบธิดาก็ระบบก็ธิดาระบอกขมายแต่ยืมมาจากเปี๊ยกุ้นแต่ยืมบางการเลือดตึกในดอกสอดหนึ่งเช่นเอาไว้แต่ยืมกูนะบอกอุ่นขมายมาบอกอุ่นขมายต้องออกที่มาโจรวมต้องออกที่เตอร์ตัวไปบอกอุ่นบานเตอร์ตลาดก็บอกอุ่นโจรวมมาไว้แต่บอกอุ่นอาจโจรวมตามบอกอุ่นยืมแต่โจรวมออกที่นั่งบ้านแต่น้องสัปดาห์คราวนี้ไงจีดอกมวยดอกปีนั่งไอ้บักปุยยืมใครไปเจอปวดรับขมายจีชาร์นแต่โจรวมตัวไปปุ๊กคนเหมือนชีกระหนักปักข้างมากระไรพวกก็จำนายเปรียวเลยพวกก็โยบิสมัครกามาสัปดาห์นึงพวกก็จะโจรวมจะมวยเนี่ยประชีพทำไกดำไปไปช่างลูกคนแสนในไอรัตนีวอร์ซินตันในสัปดาห์กลางที่ดับปีอย่างไรพี่น้องก็ออกคุณมองนะยังแต่งใจเตะตรงเคลียร์พิซซ่าเนี่ยไว้แต่ยังอาจช่วยบ้านยังก็ช่วยที่ประหยัดถอยมายืงแต่ปีเนี่ยมันแมนในกรองนโยบายองค์การนาที่บรรทายืงเกี่ยวยืงเกี่ยวมาจัดสก๊อตในยังการในเรื่องใดนั้นยังมีสิทธิ์ขนมกามันจะมาเตะเอาไว้แต่ยังอาจมันจะมาเตะบ้านยังมันจะมาเตะแต่บาดตุกที่ประวัติศาสตร์สำหรับกรบกฎธิดาขมายจำลองกรองยืงมันจ้องบัดมองตึกใดกรรมจีกระดานนั้นโดยกรรมจีกรองจีเลือกตีปีเด็ดบรรทายสังคมถาปุจิปุระขมายุบจุนจำลองกรองปัญญวานิเซศักราชาถึงออกนั่งบัดเราถึงเงือบโชว์ถึงออกนี้เอาไว้ได้จะมุ้ยกันนะปัณณาแบบเกือดักนอนได้รูปแบบที่ประชาธิปไตยต่อมาสังคมท่าบอกโอนโจรวมไฮก็บอกเชื่อใจไงที่ประมาณได้บอกจีบีโอไฮโยตังโยมเจนเตอร์ไงพุทธเลยพุทธประมาณมองได้บอกผมไปมองเชียงอ๋อโดยขณีได้โยมปีโยมเตอร์ดีซีนั้นจำวอกไมเบอร์จำนายบุญรอยหกสมัยติดเตะยมเตอร์บักบุญรอยหกสมัยบุตรติดเชียงกันโลวิคตุงบุปผลอยกันโลเชียงหมดปลอยกันโลเชียงมาขนมมารอยไม้สมานึ่งมาป้อนผมมวยรอยกันโลบักตรงมารอยไม้สมานึ่งมาป้อนผมมวยรอยกันโลอาจารย์บานละพยมสมจมเรียบแต่เนี่ยแต่ถ้าสักขมาเมียนสันติพิบเมียนไอนะออกคุณสันติพิบบอมโอนจะแสดงคำตะกึดตัวสันติพิบอาแซนบานโดยซาสไอแต่พยมสมจมเรียบโดยซาสไอบอมโอนมาดังไงแต่นะสันติพิบโดยซาสไอยังสู้เมื่อประเทศแต่เมียนสันติพิบกิจจ์เนี่ยก็ต่อว่าอะไรกรรมกรนากาเวลทีมทีสัตว์นั่งกิจจ์หยอดคงจะไงให้ประเทศสันติภาพมีนายกรัฐมนตรีพลอนวันนายไปชี้ปรนจังไงฮะอันนั้นจะประเทศแต่สันติภาพไปกล้าแต่ยื่นบำพลายบำพลาบำพลอนวันนายไปชี้ปรนนั้นอันนั้นยื่นบำพลายสันติภาพมาได้ก็สันติภาพมาในทางยื่นกาพีบรณะพีตึกในกาพีรกสัตว์สไรจูนไปชี้ปรนทำไมให้สอบไงในสายสับชนามในอตอนอยู่เลยฮะพีพลอนตึกในไปชี้ปรนอภิวัตกลายนาจับเกยอดกุกอันนั้นประเทศแต่มีสันติภาพกระเทือนจังไงให้กับประเทศดัมเมียนซันเพื่อกินเมนยูรับมันไตรกิจไปพิการบอชลาตรมไตรจังไอนักก็มองในเจ็บบอกปรากฏนะโลไอไตรติจุลฉันบอกว่าพิชิตจุนพันยูฉันส่งเอาปฏิปรักษ์มาในกลุ่มปูรุนในไอขนมเบียดตุ้มูมว่าส่งมอบอุนโจรวมบอชนาทเอาไว้ในยุคคือสกรรมจุนบอกขณะปะพลึงเตี้ยนเอาไว้ในช่วงมือถ้าขึ้นขณะปะพลึงเตี้ยนปฏิปรักษ์โจรวมก่อนนั้นคือมีสันตุชาติพวกดอกเจ
ิ้งปิชันเตะบอปิจิปวรัตมันทาขนมจูขนมปะปิจิจุนได้ก็โจรวมจะมวยในขนมจูขนมปะเรื่องเตียนไหนตุ้บใบเกมมันบางทางเนื้อสกัยเพียบหรือมวยบางทางเนื้อไว้ในเกตุสกรรมเพียบเอาไว้มวยปัตย์เม็ดโดบปุกกอดขนมจูขนมปะปิจิจุนนั้นกอดบานกอมโตรในขนมจูขนมปะเรื่องเตียนรู้มวยจำนวนจานฮาร์บอมได้เงียบมันส่วนนะปุกกอดสับไงปุกขนมปะปิจิจุนก็คิดเติร์ตตัวลงในยุครอมไทยคนใส่นะอัตงเวอร์เอาไว้ในกอดเฟื่องนั้นวิบผมเพียกลางอำนาจก็จังบานอำนาจเนื่องแต่เอากูนกอดต่อแต่เตียบบ่าฉันขนมจูขนมปะปิจุนก็ไปทุนตอนในปันใต้ปุกคนมันอ่านยีกัดแต่ทราบปุกคนมีเจ้าหน้าตรอบปิจารณ์เปรย์ตรอบสมบัติจารณ์เปรย์บาดยืนปุกคนไปช่างคลั่งปุกคนจอดปุกทั้งยืนส่งเอาที่ผู้รับทำไมได้รู้ในขนมมีตะพูมาส่งโจรวมความตัวขนมปะหน้าได้สโลไลน์ในที่พิจารณาตายยังจ้องเคยมีการปรับดูระยะเปรย์สายสมัยนำรู้มาหายแต่ยังรู้ในกรามระบบประดิษฐ์การระบบหลงคนสายนึกว่าคือหลงคนสายก็ทั่วไปมุ้ยคือเป็นจ่าตื้อแบบเป็นจ่าตื้อก็มันแมนเฟอร์ดาวทิพย์ยุทธทวารตีแบบไอ้ยังจ้องเคยตลาดการมุ้ยในครองตีแบบดับเบิลยุทธทวารเป็นประกอบยังเหมือนจ้องเคยตลาดการแต่จึงเอาอะไรเตะเลยได้รัฐธารัฐธรรมบาลพวกแบบยังเคยเนี่ยได้สนายฮาชีดมุ้ยจมลุ่นจอบกุ๊บจอบจังหวะได้ซาตลาดการนึกมีมีนรัฐธรรมนูญปฏิกรรมบาดไปทราบกุลถึงออกนั่งไงบ้างยังส่งอ่อมเปียวนี้ไว้บอกอุนโจรวมบอกเราในขนมใครผมมุ้ยใครจีบฟังนั่งความตรวนเนี่ยหรือที่จิตตายบ้างมีแต่น้ำมีแต่กระดาษปากเลื่อนเตี้ยมาจึงเชื่อมมีในใจมีแต่ละถอยมาปุ๊บเชื่อมนั่งไอ้นี้สมมติแมนมาแต่กาคิดกู้ปีเรื่องปฏิชีพยิงตายแต่คิดกู้ว่าถอยมายิงเธอไอ้บาดปนายิงโจรวมกันหนึ่งอ๋อยืจังยมเคยกี่ติดเตียนทักยมบะทำไมยมจุ่มบะทำไมประมาณงานหมดคำมาสัจจุก็นะบะบะยมมันแมนเมียนโดยโลกลงยุโรปมาไตรคนสานเทเราบ่าวนยมยมบ้านฟลอนปจีจีดขมายกัดไพรเชอร์ขมายต่อยบอกเตนเอาปิงสระเตจังบ่าวนยมในยีปีเรื่องในโยบายยมในยีปีซ้อนในซับจีดขมายสาขมายอากาศบะทมิญบอนมันจะรู้กระไรกิจจนเรื่องต่อเตะมาบอมโอนแต่ติดเตียนดักยมบะทมิญนั่งพยาลุยกะมอกยมแต่เตยโยทมิญทำไมบ่ได้บ้านั่งเวบ้ายมจ้องยีจังด้วยเกติดเตียนลูกประเทศสารังสีจังยื้อตั้งปีเนี้ยยื้อมันได้งบเงินมาโกนามันเนี้ยเตะเข้มส้มจุ่มเรียบนะโลกประเทศโลกสังสีนั่งเคยเก็บไว้ป่าโลกสังสีตัวซาใส่เตะโยต้าปัญหารู้ลุยสมสบดมอนยีเจอเรื่องอัดมีนไปเจ้าเจอเรื่องไอ้กิจชนนะโลกแรงสีมันได้ตัวบังคับนานาโอโจลุยโจลกะเตะนะบองโอนสกขมาในแนวติดเตียนนักยอสดายเข้มตะกึดกู้แต่ติดเตียนอาณาในน้อมนานในกิจชนยืนเป็นสกขมาอาณาได้กลายยำนายมันผมปอชนอตรมเต้านึงอันนั้นหายแต่ยังจะขมาเต้าแบบไพ่ยอเลยมันแมนบอมปอนบ้าก็ติดเตียนไปเรื่องโลกแรงสีตั้งตั้งไกรยไรลุยดะสมสบัดเข้มส่วนบอลลบไอ้บมัดนั่นเนี่ยได้เกรย์เจโจลุยยังจะตามการสมัครชัดนะฮะให้การโจลุยจะช่วยลบแรงซีนั้นไปอ้อรับเรียนไปอ้อโดยเผยเชิญสองขมายไอ้ฮะบอลไอ้อามิเอนส์ไอ้ติดเกียนเกรย์คราวปีอารกปัญหาอัดประโยชน์บ้าอัดปัญหาอัดประโยชน์เด็กเข้มจังเข้มบะทำไมแม่แต่เข้มในเยปิรุสก็คิดเข้มตาเข้มในเยปิรุสทำไมเข้มตาบอลเนี่ยติดเตียนยมทางยมอะไรยมมันต้องเงินลุยด่าพี่ยาวลุยมองยมตระหนักทำไมยาวไอ้ยมยืนยืนเอาบริษัทตัดเตียนเนอะบางยมจะส้มเช็ดไอ้เจ๊บองไอ้เจ๊ตัวกิจติดเตียนกันยังตัวตัวเยอะตัวบักขนมมันนั่งนั่งไปอ่านเบียร์ไปอ่านเมียนไอ้ไปอ่านเมียนชื่อกบาลเข้มมันติดไอ้เว้ยในชื่อกบาลเข้มยมคลายสองขมาเข้มแบบบัดเข้มคลายชื่อซากเข้มไปรอเลี้ยโดยทราบมันมันนึกมันเนี้ยบำราวนโยบายบอร์ดเตสเล็ดตึกในขมายกลายมันอ้อยขมายเมียนสไรเพียบอ่านักเก็บคลายแต่ตรองนั่งนะให้บอกพระองค์ขมายโยสไรเข้มตะกึดเติ้ลไปเข้าใส่ได้ชุนมันเนี้ยนี่เบียกลายให้ชุนมันเนี้ยนี่เบียเจงมีนะเจงพี่อาจจะสมบูรณ์ผมเปิลแม่กระดานนั่งหายนะเข้มส้มจมเรียมจับอ่านักฮะได้ยื่นจากขมายเบียไพ่บ้าเจ้าบอกยมส้มตัวถึงอ้อได้ไว้แต่บอกอุ่นแต่ตัวริคุณมองสิทธาบัตทำไมยังวิมันไอเจจิทอมนะบัตทำไมแมนแต่น้ำมีดอ่อนมันเตะมวยได้ยี่เอาบอกอุ่นอัดสับบานเจ้าตำรวจมันดูควักเพลงให้แต่เจ็ดจิตดาวมันจะถึงบอกอุ่นคุณยังไม่ได้ให้จมูกไอ้ดำซ้ำแล้วซีแต่ปุจิปุระทำไมรู้นักหาอ่อนอันใดนั้นตามกาปิดเตอร์ก้อนเหมือนได้บานโยนโดยสมบูรณ์นั่งดักตะครูนกอดเตคือโยกอดโจรูมชิมวยนั่งกระดาษปากบอกกอดปากจ้าชมพูอ้อลุกนุ่งลุกในสายลุกในรอบเลียนหนังาโยมาติงติดจุด
โยมติงตึกเจ็บไปชีพโปรดนู้ตามอย่างไม่ได้ดับไม่คลายอย่างไรโยมติงตึกเจ็บเนี่ยในกีรุนเนอร์ในกีอาจมีชีพรูปบ้านนู้ถ้าวิทยาทีบดอกกำลังมากจมพูไออดัมซามเลซีเนี่ยไปชีพทับไตกันนาที่สำลักเนี่ยนามันเนี่ยมันทำเลยจิกิพยานลุยความตัวอะไรเนี่ยดับไม่เชื่อในโยบายมามันเหมือนด้วยกันนะปัจจุบันช่วงนี้โยลุยติงตึกเจ็บกีสับไงเนื้อบอกโอนี่จับดามะปรำชนำมันดองบอกโอนจับดามติงตึกเจ็บตึกไตตึกอิวนึงอ่ะวิธีบอกอุ่นเจตตัวโยให้บอชนาวได้กี่แต่บอกอุ่นกับพวกแต่สำหรับชีตบอกลุ่นไอ้บ่าแต่สามาให้จิตตาลบลุ่นบอกยุ่นได้กี่เลือกคนแซนมันตกบ่าจิตโกนชายบอกกี่โน่ได้เลือกคนแซนมาในเยอะๆค่ะตายกว่าเธอไม่บ่มีกินได้เลยบ่าจุดนึกจังอ้อที่ให้เนื้อที่ประชีธาปไตจังเธออย่างไม่ปูวิ่งจังเธออันยิ่งการตักดูดำไปช่วยอายุชีวิตบอกเลือกคนแซนตัวไงนะคุณบ่ารถนั่งแต่ยุ่นกินได้เลือกบ่ากว่าท่านฉันเอาไว้แต่พวกยมยมมองสิทานี้แต่แต่พิเศษนี่ก็ต้องปีปฏิทินเหมือนพิเศษนี่ก็ต้องจังเทินฉันนั่นนั่นนึกชมทาฉันพูดในความตรออาแสนสตาอายุนกระโตบอายุนกระโตบได้ไปจนนั่งนาดาแสนบ่มรานโยบายวิอากรขมานั้นเป็นไม่เข้าเลยนะยึดกึศเพื่อวิอากรขมาตั้งปีนามเอาตั้งปีอาความตรออากรพรามสำหรับขมาโยปุรขมาโซตองต่อสำหรับการนั่งตั้งทั่วรัฐมหาเก้าอุปลแต่กี้ใจอำนาจเอาวีให้เวียมอาขอคอขมาคิดด้วยชุ่มชุ่มเรียบบองพระโอนะบองพระโอนแต่ท่าผมเปียกมุ่งจิกขมาเหมือนแม่นมันดังท่าแซนจิมันเรียกบอดเจียตีลูตราแต่ปุยุนได้โจมอผมเปิลเนี่ยคาราเบียปันล้อมครูนจิกขมาเบียคลายครูนจิกขมาตามการเชื่อเปลี่ยนปุกอดไอเยอะสุดในชุ่มตะกึ่งตือปุกอดไอเมื่อตะขมาครองตายุนเธอโดยขมากระดาคอกในปีนาเมาเกย์มันชุนขมาปุ๋อเอาไอหนังไฮมาควบคุมรัฐบาลเวลาประชาประมาณประชายุนเอาเล็บตึกในขมาเอาโจ้ตึกในขมาเอาลบเลือกขมามันข้อผิดขมาครามเตนะฮะสกอครูนายเตมาครูนายมารู้เราเลือกตึกในขมาสอบไงในบ้านหน่อยซาสไอ้ฮะยศได้เข้มตะกึดตึกมาสนจิตขมิ้นวัดตะเมียนอาแซนประมาณนโยบายยุนเรียนเปลี่ยนขมาเช็ดสมบูรณ์อ๋อลูกไอ้สอบไงก็เหมือนแมนทมทอดสกมาบ้านได้เข้มสมจุ่มรีบเขยิมการตะลึกตึกใดขมาสักเพียวการตะลึกตึกใดขมากะตัดประกันระบายเยอะคือกาปีตึกใดยืมโดยซาไซโดยซาเคยนโยบายยุนเปลี่ยนเล็บขมากรอมรู้ต่อให้ยืมมันเจ้าอ้อยนโยบายยุนฮานอยไปหมอบเชื่อเปลี่ยนเล็บตึกใดเอลจากกาขมากันดาที่อันนั้นตะปันยังไงให้ชุ่มไปหยาดใส่นั่งนะมีนจารกรรมยุนจารนาบอมโพนใบปราบเข้มกับเข้มดังเลยสมัยแต่แม่เมาบาริกุนยืนติเทียนยืนสัตย์ยืนไอ้ไอ้นักยมจุ่มเรียบนะยมสกอลโลกไลน์ฉบับนะโลกไลน์บ้าเข้มจ้องจุ่มเรียบบอมโพนนะทั้งไงเธอปฏิกรรมนั้นเข้มตัวปลอมเยียนมานกลางนั้นนะบอมโพนมาบัตรสัญจรยืนแต่เธอปฏิกรรมถึงอ่อนนั่งบ่าบัตรสัญจรเรื่องไอ้การลางผู้กิจกรรมเพื่อเรื่องการเธอปฏิกรรมนั่งมีพิบหรือไงไงในกรมผู้ปฏิกรได้ยืนโชว์นั่งช่างยืนถึงออกนี่บอกโอนจำจุ่มทิพย์บอกโอนตัวไปมีเรื่องไอ้เพียตากระดาษบางคนยืนช่วยมือขึ้นนี่แต่เป็นหมอบุกุลน่าได้เพื่อไอ้บุกการปัญหาสมบองโอนสู้ติดจับบุกุลนั่งไอ้จวบบ่าก็มีบุกการปัญหาไอ้ซอดผู้ยืนแต่เธอปฏิกรรมนี้ในตัวมุกสิตาเมียนจังยืนออกเหนือจีบัวรักมาอเมริกันยิกาปีพิบคลายโนว่าตุบใบกันหนักปัจจัยตุนเกมมาโจรูนก็ได้มาจมเฮียงมาเนี่ยกระดอยมายืนจำโจรูนออกเหนือเตอร์บานยืนส้มเอาตราพิซามวยแต่ยืนอาจจะตุโยบานจีบัวรักมาจีเนตการศาสนาพุทธถึงออกเหนือหนึ่งว่าพวกยมตั้งท่าประกอบจีเมียนเรือไอการลาว่ารวยไอปุ๊กเกบานมันที่กรงระแวงนี่เฉยนะป่ะปวดกรมอยู่จนบอกหุ่นมันไหนป่ะกินเมาส์ใครหนึ่งกินหนึ่งจัดจริงพนงศักดิ์คราวนี้เราไปรีบจอมกาเปียบหัวลูกคนสายหนึ่งให้กินน้ำปลอมคลุ้นโจรุ่มจมูกปุ๊บปาตะกอยืนได้ช่างยืนสมัยบอกคนยืนมือขึ้นจะเป็นเมาส์ก็มันมีเรื่องไอ้การล้างไอ้ซอกบ้างเราไปยืนกาเปียพิบไคลโนยืนจีบัวรักทำไมสิ่งที่ทำติดกันบ้างพวกปุ๊บนี้ไปจังเธอไอ้ยัยไงคราวยืนดักปิดสมเธอปาตะกรรมที่เดียวเอาอีน้ำบ่ខ្ញុំជម្រាបលោកបងអើយសគិលខ្ញុំមិនដែលយកចិត្តទុកដាក់ខ្ញុំមិនដែលចង់ជ្រលក់មាត់ជាមួយពួកក្រុមអ្នកបាត់ជាតិទេខ្ញុំនិយាយខ្លីហ្មងបាទខ្ញុំអត់មើលឃើញពួកនឹងជាខ្មែរខ្ញុំមើលអត់ឃើញហ្មងព្រោះហេតុអីបានអញ្ចឹងព្រោះបើបងប្អូនសពថ្ងៃហ្នឹងមិនឃើញទង្វើដែលយួនណារៀបចំជីជន់ខ្មែរកាន់កាប់ខ្មែរតាមរយៈអាសាហ្នឹងណាណាវាក្រាញអំណាចដើម្បីបំរើយួនបំពេញបំណងយួនលេបទឹកដីខ្មែរហ្នឹងខ្ញុំមិនដែលចាត់ពួកនឹងជាខ្មែរទេយល់អ្នកបងអើយណាខ្ញុំមិនចង់ជលក់មាត់ខ្ញុំមិនចង់ឆ្លើយតតទេឃើញទេគួរអត់ប្រយោជន៍ទេអាពោតវាដឹង
อาโพดเดดังทาจารกรรมยุนและนักจะนอนเวียดเดตามประมังเดตามประมังยกพวกอาขบอตอนังเวจังแต่อาขบอตอนังบรถสกยุนตอนบานเป็นน้อมยุนมาเฉลียนเปลี่ยนทำไมจังนะอันนั้นหายบันที่ยังยังทาเบียเบียเบียดอยซาแต่ยืงจิตขมายยืงตรัสยูทาการได้พลอนตึกในขมายกันดานเวตังจะมีนลับไม่ตั้งคือทาการการเกี่ยวกับระบบมวยกลายอย่างนายเต๋อไปจนมาโจชนชีตเกี่ยวกับชราอันเต๋อสถาบันนามวยก่อการครุบครองระบบปูอาแซนได้บ่มเรายุนสำหรับขมายได้ชื่อยังบอกมาบ้าเกี่ยวกับเมียนตรังกาสควอลจังบ้ายืงกบาลนั่นยีบาคิดมาเมาไงเมาที่ไหนเมาไงจังเงือกยังสมออกคุณได้ยังก่อนสมจมีดได้บ่มสมออกคุณบ่มขมายบ่มท้าตรังกาฟื้นดำนาเมาสิตะวิมีนอบานเมียนสวัสดิ์พีบอย่างบ่องแต่พยมบ่าพายืงคิดเตะโต้งที่ตรังกาไงยินเจงไทยกีดอกมวยบ่าจมเจงปีบุญเลิมเต๋อจมเมียนจมลุ่นมนุษย์บุญเนี่ยที่จมวยพยมบ่าเชิงพยมพี่ยืมไทยจุดยมคอมเทคแคร์ส่งพิมพ์ยมได้ยมเอาตาระดับการที่อิมรอมร้องจะมาโยมเซลตัวเจ็บกามาในคืนนะกายยมอัลจีนกายังยืนจำติดจุกเนี่ยตีนุจะมุ้ยนั่งไปเกี่ยวปวดรักทำไมถึงบอกเนี่ยให้ตัวสมจูนปวบบอบโอนปีรอดโอไฮโยมันดีสตาทุกรอดออกมาปิดหางเล็กจะออกทางการนั่งแบบผู้คนฟื้นดำน้ำจะเช่นขนมไงตีดอกมุ้ยนั่งคือจะเช่นช้ามาเนี่ยคลาดเคลื่อนมาตามยุนหอเนี่ยคลาดเช่นปิดไงอ่ะไงตึกเต๋อบ่าปีกวัดมาดิจังบันในทาสันตุปรเจียปรักไม้รุ่นนันทารอดำลิงนั้งพวกกัดโจรมชานมากัดจุ่มนายทันกาบอกกัดสมบทยุนหอไปจุ่มวันนี้บอกคนดังนั้นชุดระดับระดับไฮซีซันระดับนั้นสมบทยุนหอเลยผมไปรอยผมบุญรอยขนมเหมือนเด็กบ้านจังออกคุณออกคุณบอกคนยืนออกนี่บ้านไปบ้านยืนทีปรักไม้ยังโจรมนี่คือยังโจรมนำไปเป็นเจมเตอเอาโยคนสายนั้นกระรบบ่ากรุบซึ่งมนุษย์ว่าสำคัญผมพอถ้ากรุบกรุบปัดดอกเตยเจ็บปัดกลุ่มเลี้ยปัวขณะปัดที่ดอกเตยเจ็บนำไปอำนาจกลายอำนาจบอกรุนเยินเช็คผสมจุนปัวบอกโอนถึงออกเนียบัดขนมกาเพื่อดำนาดังอามีนสวัสดิ์พีถึงออกเนียให้เข้มจ้องเป็นเจ๊ะเจ๊ะบอกโอนบัดสัญญาบอกโอนนักขึ้นยงไลน์นักขนมมาได้กลุ่มเฟซบุ๊กยงสโลกีลเหมือนตอนตุ้มคือยงในเดียกาเปิดประตูสัตว์นี่ตูสัตว์นี่ยงมายงปัดใจยงประตูสัตว์นี่บอกโอนยงประตูสัตว์นี่ทำไมเป็นแต่ขยมปลาชั่วโมงมุ่ยเจ็ดบาทขยมดักชั่วโมงขยมดาวกับขยมเนรีดดักชั่วโมงสาราวุฒิหุยบาทสาราวุฒิหุยสาราวุฒินั่งหุยนั่งหายกิจขยมลายในในขนมตู้สัตว์ทำไมนั่งพวกขยมอัตอมเมียนมันเพี้ยจราเข้เกี่ยวสกอร์ขยมจังพวกขีดสกอร์ขยมดักชั่วโมงนั่งให้ชั่วโมงสกิลมันสกิลอะซ้ออังเลยขยมเทียบการเตะบาทจังไปกิจขยมจำเบอร์ดอกไงนั่งขยมต่อสายตาไว้เด็กขยมอาชีพตะบ้านขยมใจอุ่มเลยบอกโอนเคยตั้งปีไงขยมเชิงเพื่อดำน้ำหายนั่งขยมในเยอออกปีมองปูนขมายสิ่งที่ดำไปจ้างของปีเพียงเมื่อเพื่อนเพื่อนบอมรู้แต่โจรวมเธอปาตะคำเมียนไว้จำนวนประมาณเพียงหนึ่งเรียบรอบไอ้มองปูนเคยถึงอ้อเอาไว้เด็กเพียงแต่จุดต่อบ่าจังบางเพียงถักเพียงสกิลเหมือนตอนตุ้มคืนในยีการปิดหน้าเป้เด็กเพียงคืนต่อเพียงจำสัมผัสมวยมองปูนถึงออกเคลียร์นั้นไอ้เคยปฏิกาการปฏิกาปิดปิดในบุคคลบางโจรวมมาจังจำใจอุ่มเลยบ่าจำพวกเพียงอันนี้เพียงก็ท่าส้มไอ้มองปูนถึงออกเคลียร์สวัสดิ์เพียบน้องกาเพื่อดำน้ำถึงออกเนียบาจูนป่วยมีสัมผัสรอถึงออกเนียเลยมีในเจ็บบาดขนมจงสัปดาห์นี้เลยถ้าพีมาเดย์นึกสมอยมาเดินถึงออกเนียนึกบาดไทยสมป่วยบานซาสอาเตบัดยืนเวทไทยออกการซาสยังตลอดบาดจึงจูนป่วยสัมผัสรอให้บ่มีสักนะสมบูรณ์มีสักเป็นต่อมาเพียงก็สมอคุณบองโอนขมาต่อออกเนียได้ตามสนับขยมจิตปีชนำตั้งปีตั้งปีปีปอนดับใบมักขยมสาวเยี่ยมในตั้งแต่ด้วยจีปีปอนด์ดับพรามดังเกี่ยวกับจามโจนยีนักดึกเข้มจังแต่บอกมุกอาเจ้ายูนในวิริบจอมพลอนตึกในยืงหันเข้มจังยีจังไอปลุกเข้มเมื่อเคยปัญหาในยูไฮนะมันแม่นตรงแต่สอบงานในเตการจึงจำจัดพลอนตึกในขมานั่งเวียนเมียนปีเลือดอกรอมจังไฮบานจีเปกิทาเกตในสหรัฐอเมริกจังไฮเมียนกาเฉลียนเปลี่ยนจัดสมบูรณ์จัดสมบูรณ์ทามเอาช่วยอ่อยพอดปีเบลปีคิดไอ้นั่งจีกาบอกปราเตบองพอนขมานะจะการมาปราบประกอบจะดึกชมเยี่ยจังเนี่ยได้ช่วยขมาเอาเวือไปคิดเหมือนแม่มียึดกันโดยสอบงานในเตะกินไปผิดการบอชนอตมันต่อสำหรับขมาเนี่ยชีวิตยมอ่านนั่งชีวิตละไม่พลอนตึกในเตะเตรียมสมจมเรียบจังมันเขียวยมปราบท่าจมเรียบบอบโอนขมาขนมสังคมยุคนี้ได้สำหรับยมนะอ่านเนี่ยบ่มเรายวนตะดอนนะอาชกายยวนไปตามความตรอยเขียวมันได้ตุกปูนังจิตขมาเลยบุบกานาเข้มตกจิตขมายตึกในกันดาขมายกันดาบอกเข้มดังบัดบองไงเข้มส้มจมเรียบจังบ่าบ่าพอสึกเข้มชิวบองเลยกระหอยบองน้ำมันทำไม
บ้าอันนั้นจะอันนั้นจะบันยกยมดังนะยมดังท่ามุ่นนักยมในเย่ยมดังไงยมท่าปัวอากันเชียยวนนี่ปัวอาบำราญยวนสำหรับขมาดังบิขมีนไอ้คราวนี่ไอ้นี่เย่ปีทุ่มยมบอกยมในยมดังจังยมดังปัวหายได้บันยมท่าจังโปรสกิลไลเมอร์เป็นติดเตียนโลกแรงสีก็โอเคนะบิมีนเจ้าบ้าบิเจ้าตระงานเจ้าตระงานสมบัติทั้งบ้าบ้ายังตัวเยอะตึงออกนี่แต่กูยังริคุณเกริคุณยังวิทอมนะไอ้บอกการตอนแรกยังสู้ท่ายังตัวบ้านคิดว่าคิดว่าแล้วจะทักชมอ๋อทมิงชมบะมุกบะหมดไม่เอาสำคัญในพรวรุ่งเหมือนป้าปอลเราประโยชน์ชิดซากยังแต่ตอนเหมือนป้าปอลได้แต่ชมในเย่แต่ชมกาเปียยังเคยต้องเบอร์เราบ้าแสนเว็บบัมราในยุนนี่จะกาเปิดเว็บบัมรายุนนะฮะบัญชีเว็บยุนปราบเบียร์ท่าไอ้กลางเธอไอ้กับไอ้หลุมขมารุ่ยปิดได้ผู้หาได้บ้านจังบ้ายังเคยต้องออกนี่ต่ะยังดังต่ะน้อยซาแต่เบียกรายนะฮะบ้านจะเบียตามประมาณขมาเนี่ยเชียร์นิยมตั้งปีจัดสรรผมวนไปโจสำไงคนสำไปส่องครัวเชียร์นะให้ชุดไปที่เชียร์ไปเชียร์โลกแกมเลยกิมซูบอลโอนขมาสอบไงนักคิดตะกอนนานาสำหรับขมาเนี่ยกาพีประโยชน์เชียร์ขมานานาสำหรับคือผู้อาสำหรับขมาชนอนอ่ะโปดนังไฮที่อาคิดตะกอนบัดมุกนังไฮเนี่ยสำหรับขมาตะดะตะอ่ะโปดอาชูบสำหรับอนาแต่พี่ตะพี่ชมเรียบนะบ้าบ้าสมมองไปนักมองโจมือคำมันสมมองจุยเคลาอีกเฉพาะปวยเชียวมาสมปรีมันจะก็เรียกมองโอนนักปีแต่มองโอนกระเซคำมันนั่งเงี้ยมรีบยุคนักปียุคยมกระเซเอาไว้แต่ยมอาชลาแต่วิมังจำยมกระเซคลายฮะสมัยบอสท้าก็จุยខ្ញុំខ្ញុំជម្រាបចេះខ្ញុំសូមជម្រាបចេះអឺ skill ខ្ញុំភាកច្រើនខ្ញុំអត់មើល comment ខ្ញុំអត់ចង់ឆ្លើយហើយខ្ញុំឲ្យយោបល់ខ្ញុំសិនហើយបានខ្ញុំឆ្លើយអញ្ចឹងបានខ្ញុំនិយាយអញ្ចឹងព្រោះបំណងរបស់ខ្ញុំស្អីដែលខ្ញុំនិយាយចេញមកពីការមើលឃើញរបស់ខ្ញុំពិតប្រាកដនៅកាខ្ញុំខ្លាចទឹកដីខ្ញុំវាបាត់ម្ល៉េះហើយកាលណាខ្ញុំនិយាយពីរឿងពួកដែលក្រាញអំណាចពួកដែលសម្លាប់ខ្មែរអ្នកជាតិនិយមដូចជាវិជាកែមលីវាមានក្រុមពួកអាដែលជាឃាតករសម្លាប់ខ្មែរដើម្បីប្លន់ទឹកដីខ្មែរហ្នឹងអាហ្នឹងខ្ញុំអត់មានត្រូវការបញ្យលវាទេនិយាយឲ្យខ្លីខ្ញុំមកឡើយនេះជាទម្លាប់ខ្ញុំទោះបីជាជេរខ្ញុំក៏ខ្ញុំឲ្យបេះដូងគេខ្ញុំឲ្យបេះដូងទៅក៏មកឃើញក្រហមទៅក៏ណាជេរខ្ញុំមិនក៏ខ្ញុំឲ្យបេះដូងហើយខ្ញុំអ្វីតែខ្ញុំអាចឆ្លើយបានខ្ញុំឆ្លើយឥឡូវខ្ញុំសួរស្គីលឲ្យមួយម៉ាត់បើយើងការពារប្រយោជន៍ជាតិសាសយើងតើគេជឿយើងពួកនឹងជឿនរណាយើងសួរមើលយើងត្រូវយល់ចេះយើងត្រូវយល់ថាកន្លែងណាមានអ្នកជាតិនិយមកន្លែងនោះមានពួកក្បត់ជាតិកន្លែងណាមានខ្មែរស្បាខ្ញុំយល់ច្បាស់ចំណុចនោះនឹងបាទបាទអាហ្នឹងហើយបបសុគាលបាទមហិច្ឆតាលុបលុនដើម្បីគេចង់បានទឹកដីរបស់យើងហ្នឹងគឺគេតាមសម្រាប់យើងទោះបីយើងទៅដល់ទីណាក៏ដោយគឺគេតាមសម្រាប់យើងហ្នឹងបងខ្ញុំជំរាបបាទខ្ញុំជំរាបបាទណាបងបណ្ដាញរបស់គេច្រើនចឹងបាទខ្ញុំដឹងបាទប៉ុន្តែខ្ញុំចូលចិត្ត play around មកបាទខ្ញុំចូលចិត្ត play around របៀបចាកិច្ចហ្នឹងបាទខ្ញុំសូមឲ្យអនុសាសន៍មួយម៉ាត់ណាសូមបីតាទេវតាមកពីឋានលើកពួកវាមើលមិនឃើញដែរខ្ញុំយល់ខ្លីវាមើលអត់ស្គាល់ដែរដែលបំណងចិត្តគេចិញ្ចឹមចិត្តសម្រាប់ខ្មែរជំនាន់នេះណាមិនខុសពីគេធ្វើនៅខ្មែរក្រមទេបំរើនយោបាយយន្តលៀបទឹកដីពិតប្រកបអញ្ចឹងបាននិយាយថាប្រជាពលរដ្ឋខ្មែរនៅកម្ពុជាកដាលហ្នឹងក៏ជាកម្ពុជាក្រមជាមេរៀនជារូបមន្តមួយដែលយើងគួរតែយកសិក្សាកុំឲ្យយើងបាត់បង់កម្ពុជាកដាលតទៅទៀតសប្តាហ៍នេះកម្ពុជាកដាលហ្នឹងសញ្ជាតិរបស់គេកំពុងរស់នៅរបស់យើងនៅក្នុងប្រទេសរបស់យើងដែលគឺផ្ទះល្វែងផ្សាយលក់លេលក់អីហ្នឹងគេធ្វើឲ្យយើងកំពុងតែឈួតវិញសពថ្ងៃហ្នឹងបងអ្វីដែលយើងព្រួយបារម្ភចំពោះបើបងកលែកមើលអ្នកចំពោះអ្នកដែលគិតពីរឿងជាតិជួយទាំងអស់គ្នាហ្នឹងការបញ្ចេញមតិវាតិចណាស់ខ្មែរនៅក្រៅស្រុកណាស់បាទតិចណាស់បងនិយាយតិចមែនតើអញ្ចឹងខ្ញុំព្រួយបារម្ភអ្វីដែលព្រួយបារម្ភជំរុញឲ្យយើងទាំងអស់គ្នាហ្នឹងដែលហ៊ានចេញមកនិយាយបាទទោះបីយើងនិយាយយើងមិនហ៊ានចូលទៅស្រុកមែនតែយើងបានបោះពាក្យសម្ដីរបស់យើងឲ្យប្រជាជនហ្នឹងបានយល់អំពីអ្វីគោលបំណងរបស់ខ្មែរនៅក្រៅស្រុកនេះដែលគាត់ចង់មានការផ្លាស់ប្ដូរការផ្លាស់ប្ដូរនេះចង់ឲ្យរដ្ឋាភិបាលហ្នឹងមកគ្រប់សិទ្ធិមនុស្សគ្រប់សិទ្ធិទីក្រុងប៉ារីសអ្វីដែលយើងបានចុះហត្ថលេខាជាមួយអង្គការសហប្រជាជាតិហ្នឹងបាទទីធ្វើបោះឆ្នោតដែលត្រឹមត្រូវទៅបាទយើងគ្រប់គ្រងអំណាចបាទអំណាចហ្នឹងវាមិនមានយកទៅណាទេដូចខ្ញុំជម្រាបអ្នកដែលចូលខ្ញុំថាអញ្ចឹងហើយការក្រាញអំណាចគឺមានបបហេតុគេណាបើគេមិនក្រាញអំណាចគេមិនរក្សាវត្តមានពួកដែលបម្រើប្រយោជន៍យួនប្លន់ទឹកដីខ្មែរធ្វើម៉េចគេប្លន់ទឹកដីយើងបាន
อันดับเป็นนะไอ้ตัวใบแต่เบียใจฉนาวยังใจอำนาจใจเอาใจเอานายเอาเบียก็ไม่เหม็นจองบานจังนะปลุกเกย์เหมือนเหม็นจองบานมาใจอำนาจจมุ้ยขมายนะเกย์เหมือนเหม็นจองบานมารูปรวมจมุ้ยขมายนะบ่มน้องระบอกเกย์คือบรรจุระบอผู้อาบบ่มระเกย์นั้นสำหรับอากาะขมายดำใบเล็บตึกใจเยอะนั่งดึกตับปั้นนั่งไงนะการละการบ่มน้องบ้าเป็นนรกกุกเป็นนรกกุกบ้าจะมองว่าปีโอไฮโอมีจำนวนมนุษย์ประมาณเนี่ยได้มองខ្ញុំគឺខ្ញុំតាមមើលដូចជា10នាក់ដឹងណា10នាក់ដែលឡើងមកពីរដ្ឋពីទីក្រុងផ្សេងតែខ្ញុំជម្រាបសកលឲ្យមួយម៉ាត់ចំពោះខ្ញុំការឈឺចាប់របស់ខ្ញុំខ្ញុំឈរមើលការបោកប្រាស់របស់អាសែនសង្សែតាំងពី70បាទខ្ញុំដឹងនយោបាយយួនសម្រាប់ខ្មែរខ្ញុំមានឧទាហរណ៍ពិតប្រាកដខ្ញុំគិតថាពេលដែលបាទពេលដែលពួកគណៈបពាជាជននេះពេលដែលយួនចារកម្មយួនវាលាក់ខ្លួនក្នុងចំណងអាប៉ុតណាវាអាចបកកខ្មែរវាធ្វើឲ្យសង្គមខ្មែរនឹងស្អប់សង្គមប្រទេសខ្លួនឯងណាយើងមើលសង្គ្រាមអន្តូចិនចប់ប្រឡាយពូជសាសខ្មែរនៅលាវនៅយួននៅកម្ពុជាវាមានអាសង្គមខ្មែរទេខ្លាំងជាងគេហេតុអីព្រោះបងលាវយួនគេស៊ីដាច់ហើយបងលាវយួនគេស៊ីដាច់ទេណាលាវគេយើងថាអញ្ចឹងបានន័យថាប្រទេសខ្មែរយើងនៅមានអ្នកប្រជាធិបតេយ្យយើងនៅមានអាដាមសំរងស៊ីគាត់នៅចំពោះរឿងមួយបាទលោកកំពុងតែបោះជំហានតើទៅមុខបាទអាដាមសំរងស៊ីទោះបីគេរិះគន់យ៉ាងណាក៏ដោយគឺយើងគ្រប់គ្រងដែរក្នុងការឈ្មោះទៅមុខនឹងបាទអញ្ចឹងយើងចូលរួមទាំងអស់គ្នាទៅបាទបើសិនជាយើងធ្វើបានបាននៅក្នុងសតវត្សទី21នេះតើការផ្លាស់ប្ដូររបស់ប្រជាពលរដ្ឋខ្មែរដែលរស់នៅសហរដ្ឋអាមេរិកប្រទេសបារាំងដែលយើងមានធនធានមនុស្សសិតជាអ្នកចេះនោះតាមមូលហេតុអីដែលយើងមិនអាចជួយប្រទេសជាតិយើងបានចុះចម្រោះពួកនោះជាអតីតខ្មែរក្រហមនោះគេកាត់អំណាចមកដល់បច្ចុប្បន្នសោះថ្ងៃនេះហើយយើងជាអ្នកចេះសិតតែរៀនមហាសិតតែរៀនចប់ PhD តាមមូលហេតុអីដែលយើងមិនអាចជួយរំដោះប្រទេសជាតិយើងបានចំណុចណាមួយនេះចំណុចមួយដែលខ្ញុំឆ្ងល់ថាការធ្វើនយោបាយនេះយើងឲ្យអ្នកសុខបារាំងនឹងធ្វើរបូតបាទដោយព្រះអង្គចាស់រានរិទ្ធគូចេញសុខប្រាក់ហើយដំសំរងស៊ីចេញសុខប្រាក់ប៉ុន្តែបច្ចុប្បន្ននេះបាទដោយឋានៈប៉ះភ្លើងទីនេះបាទយើងមិនឃើញមានអាយអាដាមទៀងវិណុលហ្នឹងដែលគាត់ជាសញ្ជាតិខ្មែរអាមេរិកខាងហ្នឹងចេញពីសហរដ្ឋអាមេរិកដូច្នេះខ្ញុំមានសេចក្តីសង្ឃឹមហើយគឺសង្ឃឹមថាសហរដ្ឋអាមេរិកហ្នឹងបាទគេសហរដ្ឋអាមេរិកគេមិនគ្រប់គ្រងឋានៈបណាទីគេគ្រប់គ្រងអ្នកលទ្ធិជាថាតៃចឹងសង្ឃឹមថាបងប្អូននៅក្នុងមាតុប្រទេសហ្នឹងបាទចូលរួមបោះឆ្នោតគ្រប់គ្រងឋានៈប៉ះភ្លើងទីបាទពួកយើងធ្វើនេះយើងធ្វើដើម្បីលទ្ធិជាថាតៃពិតប្រាកដមានការផ្លាស់ប្ដូរដោយសន្តិភាពពិតប្រាកដអត់មានដោយចាញ់គេថាចាញ់យកកំភ្លើងទៅសម្លុតគេដូចលោកមុនអត់ទេបាទពេលនេះយើងចង់ឃើញទង្វើរបស់លោកខុនសែនមកធ្វើលើកនេះជាយ៉ាងម៉េចទៅវិញបាទនេះយើងចង់ឃើញទាំងអស់គ្នាបាទទាំងបងក្តីទាំងខ្ញុំក្តីទាំងគណៈបកប្រជាជនក្តីតើហ្គេមចុងក្រោយនេះលបែងរបស់លោកខុនសែននយោបាយធ្វើនយោបាយចុងក្រោយតើធ្វើរបៀបបច្ចុប្បន្នបាទអញ្ចឹងយើងត្រូវតែចូលរួមទាំងអស់គ្នាលើកស្ទួយអ្នកលទ្ធិប្រជាធិបតេយ្យអ្វីដែលកំពុងតែបោះជំហានចូលរួមទាំងអស់គ្នាបានកោះកោបាទជ័យជំនះបាទយើងមិននាំគ្នាងើបឈរនាំគ្នាទៀតដៃគ្នាដើរទីជ័យជំនះវាអត់បានមកយើងទេបាទទីណាមានការជីជន់ទីនោះត្រូវតែមានការរើបំរះបាទកុំឲ្យរងចាំតែគេរងចាំតែសម្រាប់យើងយកសម្រាប់ទឹកភ្នែកបាទអត់ទេកលតិស័កនេះបច្ចុប្បន្ននេះខ្មែរទាំងអស់គ្នាឆ្លាតណាស់តំណាក់តំណងគ្នាទូទាំងពិភពលោកបាទចូលរួមទាំងអស់គ្នាទៅអ្វីដែលយើងអាចធ្វើបានជួយជាប្រយោលជួយជាផ្ទាល់ជួយគ្នាចូលរួមជួយទាំងអស់គ្នាដើម្បីមានការផ្លាស់ប្ដូរមួយដ៏ល្អបំផុតបាទសម្រាប់ប្រទេសជាតិយើងទៅថ្ងៃអនាគតមិនបាយខ្ញុំបាទខ្ញុំក៏សូមដូចខ្ញុំជាចាំបានជម្រាបលាម្ដងហើយប៉ុន្តែដូចខ្ញុំជម្រាបបងប្អូនខ្មែរថាខ្ញុំក៏រណថាចេះទេខ្ញុំសូមថាបងប្អូនខ្មែរបើយើងមានឈាមជ័រកើតនៅលើទឹកដីណាមានទុកប្រទេសភូមិរបស់យើងណាជីដូនជីតាយើងស្លាប់ដោយសារស្អីបងប្អូនយើងសន្តិខ្ញុំទៅគិតទៅគឺសិតតែល្បិចនៃការប្លន់ទឹកដីនៅបាកុំភ្លេចបងកុំភ្លេចយកទុំជាតិខ្មែរតែខ្ពស់បងឯងខ្ញុំឈរគៀកដៃគ្នាលើកទុំជាតិដៃស្ដាំគៀកដៃគ្នាលើកថតទុកអនុស្សាវរីយ៍ណាបងហើយអរគុណច្រើនណាស់ថ្ងៃនេះក៏បងបាននិយាយឲ្យខ្ញុំសោកខ្ញុំកំរោសោកទេណាបងខ្ញុំកំរោសោកដាក់អ្នកណាណាប៉ុន្តែថ្ងៃនេះបងធ្វើឲ្យខ្ញុំសោកខ្ញុំសប្បាយចិត្តបាទសង្ឃឹមថាខ្ញុំជាទៅចុះខ្ញុំជារាមិនចង់សោកតែខ្លាចពួកអនុវត្តអីមានតិចទៀតខ្ញុំរអារឿងចំបាក់ថ្មីហ្នឹងមកនេះដល់តោះនៅតែវាតាមមើលអាថ្មីខ្ញុំបងជួយខ្ញុំសោកខ្ញុំអត់សំដៅតែខ្ញុំកំរោសោកទេបងខ្ញុំកំរោសោកប៉ុន្តែថ្ងៃនេះឡាយសើរបស់យើងបាទអរគុណអ្នកគ្នាបាទក្នុងប្រិយមិត្តទាំងអស់គ្នាបាទរីករាយសុខស្ទីនៅយប់ថ្ងៃសៅរ៍នេះបាទជម្រាបលាបាទជម្រាបលាបាទសូមជម្រាបលាបាទសូមជម្រាបលាបាទ